আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশের বাইরে যে যেখান থাকি আমরার লগে যুক্ত অইছইন, সকলরে জানাই সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আন্তরিক শুভেচ্ছা, অভিনন্দন। সম্মানিত ভিউয়ার্স, আসলে এই বাজারটা অইলো ঐতিহ্যবাহী রবিবারি বাজার। এই জায়গাত সব সময় আপনার দেশি জিনিসপত্র পাওয়া যায়, দেশি মুরগ, দেশি আঁশ, তারপরে দেশি সবজি, মানে দেশি যত জাতীয় পণ্য আছে আপনারা অউ বাজারো আইলে পাইবা। ইনো হাজার হাজার মানুষ বাজারে আইয়া বাজার করইন, আমরা দেখতাম পারাম। দেশি আঁশ আছে, দেশি মুরগ আছে, সব জাতর মাছ আছে। অউ দেখউক্কা দেশি আঁশ, অউ দেখউক্কা দেশি বড় বড় আঁশ আছে, তো বড় বড় দেশি আঁশ আছে, আমরা দেখতাম পারাম। আপনারা দেখতা পাররা সব ধরনের জিনিসপত্র আছে এই বাজারে। অউ দেখউক্কা চাচায় আঁশ বেচরা। আসসালামু আলাইকুম চাচা, ইটা জোড়া কত করি বেচরা? ইটা চাচা 600 টাকা। 600 টাকা জোড়া। হ্যাঁ। আর কম কত? না, কম নাই চাচা। এক দাম নি? এক দাম। বন্দর দেখলাম আরো কম, 500 টাকা জোড়া। না, ইটা বাজে মাল না, তো বালা মাল। ইটা কি জাত মাল? ইটা বালা, দেশি আই। দেশি আই? হয়। দেশি আই দেখি বেশি দাম। ও, হ্যাঁ। আর এক জাতর আঁশ নি না অন্য জাতর আঁশ আছে আপনার? না, আমার এক জাতর আঁশ আছে। তা ডিম পারে নি আঁশে? ডিম পারবো। এই বাজারর নাম কিতা আছে? খাদিম বাজার। খাদিম বাজার। অউ দেখউক্কা, ইনো আসলে বিভিন্ন ধরনের দেখতা পাররা দেশি আঁশ, মুরগি, সব কিছু কিন্তু আছে। আপনারা দেখতা পাররা, অউ দেখউক্কা, বড় বড় আঁশ দেখরাম। ইটা কি জাত আঁশ, ছোট ভাই? রাজহাঁস নি? রাজহাঁস? জি। ও, রাজহাঁস তোমার নি? আসসালামু আলাইকুম চাচা, ইটা রাজহাঁস আপনার নি? জি। ইটা কত করি বেচইন জোড়া? জোড়া 2500। 2500 টাকা? জি। ইটা কম বেচইন না নি জোড়া, না এক রেট? ইটা কম বেশ, ইটা 1100-200 করা যায়। 1100-200। আর গোটা নিলে কত? গোটা নিলে 1500। গোটা নিলে 1500। এ আঁশর নাম কিতা কইলা? রাজহাঁস। রাজহাঁস। মানে আপনারা 1500 টাকা গোটা নিলে অনো আইয়া নিতা পারবা। অউ দেখউক্কা রাজহাঁস, কত বড় বড় রাজহাঁস। চাচা, কয়টা আছে? চাইরটা আছে মানে? চাইরটা। এগুলো সেম রেট নি? সেম, এক সমান। এক সমান। অউ দেখউক্কা আঁশ, ইনো এ বাজারে আপনারা দেখতা পাররা, বাজারে মানুষর কিন্তু অভাব নাই, চাইরোদিকে খালি মানুষ আর মানুষ। অউ দেখউক্কা সামনে পিছে আমার চাইরোদিকে কিন্তু মানুষ। আর বাজারটা অনেক বড়। আসলে আপনারা আইলে দেশি জিনিস যদি আপনারার লাগে, দেশি পণ্য সব কিছু ইনো পাইবা আপনারা আইলে এ বাজারো। বাজারো কিন্তু মানুষর কুনু অভাব নাই। সম্মানিত ভিউয়ার্স, আমি রবিবারি বাজার থাকি মোহাম্মদ আজগর আলী আপনারারে সরাসরি দেখাইরাম বাজারর বর্তমান অবস্থা এবং খাদিমনগর যে বাজার, রবিবারি বাজার, এই বাজারর সার্বিক অবস্থা আপনারা এলাকার মাঝে আমরা আই, খুব ভালা লাগে, দেশি বাজার তো, বুঝছইন নি? জি, জি, কিতা কিতা বেচইন আপনারা আমরা তো মনো করউক্কা গরু, ছাগল, আঁশ, মুরগ যেতা পাই, ওতাও বেশি পাই, খুব ভালা লাগে খাদিমর বাজার, বুঝছইন না নি? আপনেও সাংবাদিক ভাই আইছইন, আমরার লাগি মায়া নজরে দেখইন যেন, বাজারটা দেশি বাজার ভাই, বুঝছইন না নি? আমার বন্দি আসে। এই বেটা, লাইভো ছবি। কিতা কিতা পাওয়া যায়? সবতা ভাই, ইতা দেশি বাজারো সবতা মিলে, ইনশাআল্লাহ ভালা থাকউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসলে আপনারা দেখতা পাররা, বাজারো কিন্তু অভাব নাই, অউ দেখউক্কা দেশি দেশি বাজার। আর রাজহাঁসর প্রাইস ভাই, অউ যে রাজহাঁস, রাজহাঁসর প্রাইস তাইন কইছইন, অউ জোড়া 2500 টাকা, কম বেশ অইতে পারে আপনার, এই তাইন কইছইন যে 100-200 কম রাখতা পারইন তাইন, মানে ফুরাইয়া নিবা আর কি, তাইন কইছইন আর কি। ইনো সবতা আছে, আপনারারে দেখাইমু, অউ দেখউক্কা দেশি মুরগ আছে, আর রেসিং মুরগ আছে, অউ দেখউক্কা নানান জাতর মুরগও আছে, অউ দেখউক্কা বড় বড় মুরগ আছে, অউ দেখউক্কা, ইতা বউত বড় বড় মুরগ। আপনারা দেখতা পাররা ইতা খাঁচার মাঝে, খাঁচার মাঝে অউ দেখউক্কা, ইতা দেশি মুরগ আছে, তারপরে বিভিন্ন বিভিন্ন জাতর মুরগ আছে, অউ দেখউক্কা আঁশ, ইতা আঁশর বাচ্চাইন দেখউক্কা, আঁশর বাচ্চাইন দেখউক্কা, অউ দেখউক্কা আঁশ দেখতা পাররা, কত বড় বড় আঁশ, অউ দেখউক্কা, অউ দেখউক্কা, এক ভাইয়ে দেখরাম মুরগর দাম জিগাইরা, দেখি ভাই, মুরগ, ভাই, মুরগ কত চার আপনার? মুরগ চাইরা 1200 টেকা চাইরা একটা। একটা? জি। আপনার দাম করছেন নি আপনি? চাচি, 700 দিতাম নি, 700 দিলাই। চাচি, 600, না, না, 700 অইলে নিমু, চাচি। 1200 টেকা দাম চাইরা। 1200 টেকা। দেশি, চাচি, ইটা দেশি মুরগ না বিদেশি মুরগ? বিদেশি না বিদেশি? দেশি, দেশি, দেশি। কউক্কা, সমস্যা নাই, না? দেশি, দেশি, দেশি। এ গরুর ইটা 700 টেকা, 700 কইছি, 700। 700। ভালা দাম কইছে। 700 রাখি দেখি। 700 টেকা রাখউক্কা, আমরা ইনো অনেক দিন ধরি আইবো ধরে। আচ্ছা ভাই, আপনে কিতা এই বাজারে আইজকে আইছইন নি না এর আগে আইছইন? জি না, আরো আইছি, 7 বছর আগে আইছি আরো। 7 বছর আগে আইছি। কিন্তু প্রতি রবিবারে আমরা আইতাম, আগে আগে ছোট কালে আইতাম। অখন আইছি আগে ঢাকা থাকি, গাজীপুর থাকি। গাজীপুর থাকি। এটা কিছু কিনছইন নি আপনে? না, কিনছি না, আইছি, কিনার লাগি আইছি, দেখি অখন আইছি। বাজারটা কত বড় ভাই, একটু কইবা নি? ইটা অনেক বড় আর কি, মোটামুটি আর কি। আমরা তো ইনো অনেক বড়। গাছটাও দেখলাম বাক্কা পুরানা। ও, ইটা আমরাও আর কি, আর অনেক আগের থাকি দেখলাম আর কি। ইটা আনতেন মনে হয় জানতা ভাই। কিতা কিতা পাওয়া যায় ভাই? ইনো সব পাওয়া যায়, আমিও তো আইছি বাজারো আর কি। আমরা ছোট কালো আইতাম আর কি ইনো। কয় বছর বাদে আইছইন? 7 বছর পরে আইছি। ভাই, নামটা একটু কইবা নি? শাহেদ শেখ। ধন্যবাদ। আচ্ছা। কিছু কইতা নি আপনে? জি না, ইনো আইছি, আমরা ছোট কালো আইছি, অখন আজকে আবার আইছি 7 বছর পরে। বাড়িত আইছি, তার লাগি আইছি ও বাজারো আর কি। এটা তো সব দেশি পণ্য পাওয়া যায়। আর দেশি সব পণ্য পাওয়া যায় না। আর ধন্যবাদ। আসলে শাহেদ ভাই আপনারার মাঝে বক্তব্য রাখছইন, আপনারা দেখতা পারছইন, ও দেখউক্কা, ইনো দেশি সব আঁশ, মুরগ সবটা পাওয়া যায়, দেখউক্কা, দেশি মুরগ আছে, দেখতা পাররা বড় বড় দেশি মুরগ। ও দেখউক্কা, বড়, ইটা সব দেশি মুরগ পাইবা, ও দেখউক্কা, ইনো আঁশও আছে, বিভিন্ন জাতর আইটেম আছে, আমি আপনারারে দেখাইরাম ঘুরি ঘুরি, ও দেখউক্কা, এর মাঝে খরগোশও দেখরাম। খরগোশও আছে দেখরাম। ও দেখউক্কা, আঁশ, বিভিন্ন জাতর আঁশ আছে, তারপরে মুরগ আছে, ও দেখউক্কা, কত ধরনর আঁশ, ও দেখউক্কা, আঁশ আছে, তারপরে ইনো দেখরাম আঁশ, বা ইনো দেখরাম বাক্কা আঁশ, ও দেখউক্কা, আঁশ। ইটা আঁশ কত করি বেচইন ভাই, আলি? আলি 1200 টেকা। 1200 টেকা। তো পিস কত করে? 300? 300 টেকা। কম নাই নি আলি? না ভাই, কম নাই। কম নাই? ও দেখউক্কা, ও আঁশগুলা 1200 টেকা আলি। আর পিস নিলে 300। আর জোড়া নিলে? জোড়া 600 টেকা। জোড়া 600, ও দেখউক্কা। সব দেশি আঁশ আপনারা কিনতে পাইবা ও বাজারো। ও বাজারো যদি আইন দেশি আঁশ, মুরগ আছে। জি? ও, আপনে তো বন্দরো দোকান দেখলাম আপনার। ভালা আছইন নি? জি, জি। আপনে ভালা আছইন নি? জি। আপনার তো দেখলাম তো করিমুল্লার সামনেও আপনি বেচেন। না, না, বন্দর লালবাজারর সামনে। লালবাজারর সামনে। জি। আজকে অনো লইয়া আইছো না? জি, জি। কত করি বেচেন ইটা আঁশ? ইটা 300, 350 বেচি আমি। 300, 350। জি। বন্দর যেমন আরো কম রেট হইলা না ইটা? ও, বন্দর বেচি আপনার ইটা 250, 300। ইনো বেশি কেনে? ইনো গেরামর বাজার তো আপনার। গেরামর বাজার দামেও যেরা বেশি থাকে আপনার। দাম বেশি থাকে। জি। তো কমাইয়া কইতা, গ্রামর মানুষ যারা, এরা তো পরে, জি। কমাইয়া কইতা। গেরামর বাজার তারা দাম বেশি নেয় আপনার। মালও ভালা থাকে আপনার। মাল ভালা থাকে। জি। বুঝছি, এগুলা সব দেশি মাল নি? ইটা সব দেশি আপনার, ছয়টা দেশি। ভাইর নাম কিতা? মোহাম্মদ সুনু মিয়া। আসলে সুনু ভাই, আপনারা চিনতা পারইন না, ভাই। জি। তাইন বন্দর লালবাজারর সামনে বেচইন। আজকে দেখতা পাররা অনো গ্রামর যে ঐতিহ্যবাহী বাজার ইটা, রবিবারি বাজার। জি, জি। রবিবারি খাদিম বাগান বাজার আপনার। খাদিম বাজার। বাগান বাজার হয়। খাদিম বাগান বাজারো তাইন বিক্রি করইন। ধন্যবাদ ভাই আপনারে। আসলে দেখতা পাররা, আসলে ভাই সবখানো দেখি ভাইরে মিলে। ও দেখউক্কা দেশি আঁশ মুরগি। আসলে বাজারটা কিন্তু অনেক বড় বাজার। ও দেখউক্কা মানুষে কিন্তু দরদাম জিকাইরা দিরা, দেশি মুরগ অনো কিনতে পাওয়া যায়। অনেকে কিন্তু আইলে আপনারা কিনতে পারবা ইনো। ইনো খোলা বাজার। ও দেখউক্কা খোলা বাজারে, খোলা বাজারে। ভাই সব কিনলাইছইন? অয়। কত দি কিনছইন সব? 1200, 1600। 1600 টেকা। মানে আপনে কিতা কমে পাইছইন না বেশি? কম, চাচারে 100 টেকা কম কইছি, দেয় না। 100 টেকা কম কইছইন, দেয় না। ওগুন কত সব সারা? সারা অইলো গি আপনার 1600। মানে কয়টা? আটটা। আটটা। 200 টেকা পিস। 200 টেকা পিস অইছে। চাচা, সারা বেচিলাইছইন নি? জি চাচা, সারা বেচিলিছি আমরা। আর আপনারে বুঝি কয় 100 টেকা কম রাখতো? জি না বাবা, পারতাম না। আর এমনে কত বেচইন? এমনে তো বেচি 250 পিস। 250 টেকা? জি। আর এখন তাইন একলগে চুকে নিছইন, জিকা বেচিলাইছইন? জি, এর লাগি 1200। আর 12 আর 4, 1600। 1600। পানি ভরা বাবা আমরা দেশ। পানি ভরা? জি, আতুরাত। কিতা নিছে আপনার পানিয়ে? পানিয়ে বাবা ঘর দুয়ার উড়াইলিছে। উড়াইলিছে? কিচ্ছু নাই। এখনো কমছে না নি? জি না, ও গলা পানি রইছে সড়কো। আপনার সরকারের থাকি, পক্ষ থাকি ত্রাণ গেছে না নি? জি, জি না, জি না, কুচ্ছু না, আত ভাঙ্গা, ও দেউক্কা, নেও তুলিয়া। আত ভাঙ্গি? জি, ও আত ভাঙ্গি শেষ করে লইয়া। আমি আগে বাশর কারবার করতাম, খুব কষ্ট যার আমার দিন। খুব কষ্ট যার। জি অয়। এখন ও না পারিয়া ব্যবসা তো? না পারিয়া ব্যবসাত লাগছি। না বেটা। এর মাঝে ইটা কিতা আপনার ঘরর নি না? ঘরর, ঘরর, ঘরর। ঘরো পালতা? জি অয়। তো আরো একটু বেশি দামো বেচতা আছলা। বাবা, কিতা করমু, অখন নিয়া বাইচ্চাইন্তরে খাওয়াইতাম অইবো। সরকারে আমারে দেয় না চাউল ডাইল, কয় আমার বুলে আত আছে, অখন দেউক্কা আত আছে নি, দেউক্কা চাই। না, আপনার আতর অবস্থা তো খুব খারাপ। ও, রড আরাইল। রড আরাইল। রড খুলতাম পারিয়ার, টেকা পাইয়ার না। টেকা পাইরা না। জি না। ও আমার নাতির লগে, ও দেউক্কা। কতদিন ধরি আপনার অলাখান অবস্থা? 3 বছর। 3 বছর ধরি? হ্যাঁ। পীরবাজার জরিয়া স্কুলর সামনে মারছে আমারে ট্রাকে। ট্রাকে মারছে? জি, ট্রাকে মারছে। আপনে কিতাত আছলা? আমি ঠেলা লইয়া বাঁশ লইয়া আইয়ার। বাঁশ লইয়া আইয়ার? জি। এখন এই সারা মুরগি বেশি 1600 টাকা। জি। আপনার কোন জায়গাত? ঠিকানা অইলো পুরান বাড়ি আটগাঁও। আটগাঁও। জি। ধন্যবাদ চাচা আপনারে। আসলে দেউক্কা, চাচা আসলে আগে বাস চালাইতা, মুরব্বী মানুষ, সিলেট টু লন্ডনও দেউক্কা। তাইন একবারে কম দামেই দিলাইরা, 1600 টাকা দিয়া সব মুরগ বেচিলিরা। তাইন তানরে আসলে একলগে কিনার কারণে তাইন একটু কমে দিরা। ও দেউক্কা, দেশি আঁশও আছে। আসলে তাইন জানাইরা, তাইন খুবই কষ্টত আছইন। এর মাঝে তাইন আগে আপনার এই বাসর বাস চালক আছলা, এখন তাইন জিও কররা। তাইন অ্যাক্সিডেন্ট অওয়ার কারণে, তান আত সমস্যা অওয়ার কারণে তাইন আর গাড়িও চালাইতা পারইন না, এর কারণে তাইন এখন আপনার ও মুরগ লইয়া আইছইন, ঘরর যে মুরগ আছিল। আসলে খুব কষ্টেই কিন্তু মানুষের জীবন যাপন যার। দেখতে পারা, ভাইয়াইন যারা আছইন, তাইন তাইন কিন্তু মুরগ দেখরা, অনেকে লওয়ার চেষ্টা করা। আসলে ইনো খালি দেশি মুরগ, দেশি সব কিছু, দেশি পণ্য পাইবা আপনারা যদি আইন। ও দেউক্কা, সামনে কিন্তু বহুত বড় বাজার, ইনো এমন কুনতা নাই আপনারা কিনতে পাইতা না। দেশি জিনিস, গরু, ছাগল, আঁশ, মুরগ, ফারো, তারপরে আপনার সব জাতর পণ্য কিন্তু আছে। ও দেউক্কা, খালি আঁশ, আঁশর ডাক হুনরা নি আপনারা? ও দেউক্কা, ইটা দেশি মুরগ, খাঁচার ভিতরে। চাচা, ইটা মুরগ কত করি বেচইন, চাচা? হ্যাঁ? মুরগ? মুরগ বেচিয়ার 500, 600 করি। 500, 600? 500, 600। কম বেচইন না নি? না। ইটা কিতা জোড়া নি না একটা, একটা, একটা। একটা? একটা, ইটা 500। এক রেট নি আপনার কাছে? ও, বাটা, বাটা রেট, বাটা রেট। বাটা রেট? বাটা রেট। কম নাই? কম নাই। এটা কম নাই এখানে? কম নাই, বাটা রেট। বাটা রেট? বাটা রেট। দর্শকর লাগি নাই? জি না, কৃষকর লাগি কিছু কম আছে। কৃষকর লাগি? বড় লোকের লাগি নাই? জি নাই। আপনার কৃষকর লাগি মায়া আছে দেখি? ও, মায়া আছে, কৃষকর লাগি কিছু মায়া আছে। মায়া আছে? জি, জি। কৃষকে যদি নেইন কত নিব? জি? কৃষকে নিলে কত নিবা? 500 করি নিব। 500 করি। আর বড় লোকে নিলে? 600 করি। আপনার আঁশ তো বাক্কা খুব সুন্দর লাগে। জিও, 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 জিও। যাও। এ বাজারে মানে কত বড় বাজার? এখান বাজার বিরাট বাজার আছে, বড় বাজার আছে। বিরাট বড় বাজার। বিরাট বড় বাজার, হাট, গরু ছাগলের, মুরুকের হাট। পালা মুরগ নি? আচ্ছা, আমার গুপ্তা। এটা আপনারা ডর দেখার, বুঝছেন নি? ওই, ওই। বিরাট, বিরাট বাজার, গরু, ছাগল, হাঁস, বকরি, মাছ, সব জিনিস। সব জিনিস আছে। সব জিনিস আছে, যাও। আপনি কতদিন ধরে এই বাজারো আছেন? আছি, তাও 40 বরস থাকি আই যাই। ছোট থাকি। এই বাজার আর কত বছর আগে পুরানা একটু কইবা নি? ইটা ব্রিটিশ থাকি আছে বাজার। ব্রিটিশ থাকি? ব্রিটিশ থাকি বাজার। আমরা পাই না, তে আমরার আগর গুলোয় পাইছইন। বাজার ব্রিটিশ থাকি আছে। আপনারা কিচ্ছা কাহিনী হুনছইন নি? হ্যাঁ? ওর কাছ থেকে কিচ্ছা কাহিনী হুনছইন নি? ব্রিটিশর আছে এই বাজার। ওই আছিল। ওকে, ওকে, ঠিক আছে। ধন্যবাদ, কাকা। কত বড় বড়। ও দেখউক্কা, কত বড় বড় মানে মুরগ আছে, আঁশ আছে। ভাই, এক ভাই কমেন্টে লেখছইন, ফাকি আছে নি? ভাই, চেষ্টা করমু ফাকি। ভাই, রাজহাঁসের দাম কিলান জিকাউক্কা। অউ যে রাজহাঁস আমি দেখাইছলাম, অউ যে রাজহাঁস, এগুন নাই। আর অউ যে সামনে, অগুন ভাই কইরা 2500 টেকা জোড়া আর কি, বড় বড় রাজহাঁস। কম আছে, কিছু কম আছে, আপনারা নিতা পারবা। ও দেখউক্কা, ও দেখউক্কা, আঁশ আছে, মুরগ আছে, বিভিন্ন জাতের দেশি পণ্য। ও দেখউক্কা, কত বড় বাজার, আপনারা লগে থাকউক্কা। আর কে যে কোন জাগা থাকি দেখরা অবশ্যই কমেন্ট করউক্কা, আমি কমেন্ট করার চেষ্টা করমু। ও দেখউক্কা, আঁশ, দেশি আঁশের সমারোহ, খালি দেশি আঁশ। ও দেখউক্কা, দেশি আঁশের সমারোহ। ও দেখউক্কা, ভাইয়ে, আইয়ুন ভাই। ভাইরে পাইছি। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম। ভাই, বাজারো আইছইন, বাজার করিলিছইন নি? না, ওই হামাইলাম মাত্র বাজারো। হামাইছইন নি? জি। কিতা কিনার লাগি আইছইন? ও দেখি, দেখার লাগি, দেখার লাগি বিশেষ করে। এই বাজার সম্পর্কে কিতা জানইন আপনে, একটু কইবা নি? এই বাজার আমার জন্মগত বাজার। আপনার জন্মগত বাজার? ও, পুরানা বাজার এটা। মানে আপনার জন্মের এটা আগে পাকিস্তানর পিরিয়ড, ও নু, আমার মুরব্বীরে জিকাইতে পারবা। পাকিস্তান পিরিয়ড নাই তো, এই বাজার। ব্রিটিশ আমল। ব্রিটিশ আমল। ব্রিটিশ আমল তো বাজার। আরেক মুরব্বীর কথা ঠিক আছে। তাইন কইরা ব্রিটিশ এই আমরার মানিক ভাই, আমরার মানিক ভাই। আমার ওখানে দেখবা না। ও শামিমরে কিচ্ছু কও, শামিমও দেখাইতে। আর তে আপনে মানে কার কাছ থাকি জানছইন, না আপনে জানইন ব্রিটিশর বাজারে, ও বাজারটা? ইংরেজ আমলর থাকি বাজার ইটা। জি। বুঝছইন নি? বাগান, ইটা মোটা জাগা বলে বাগানি বাজার, বাগানো। বুঝছইন নি? হ্যাঁ। জি। এই বাজারটার নাম কিতা? খাদিম বাজার। খাদিম বাজার। তলবড় বাজার। হয়তো আগে, হয়তো তলবড় বাজার। ও বেতন দিত, লেবার অকলে ইয়া বাজার করতা। আর এখন কিতা বাজার কয়? ও সমান রইছে। রবিবারে বাজার। রবিবারে বাজার। চাচা, কইবা নি একটু বাজার সম্পর্কে আপনে কিতা জানইন? না, ও তো জানা রে বহুত। আর কিতা? ওই তো মানষে জিনিসপত্র লইয়া, মাছ মুরগ লইয়া, ওই তো বেচে। বেচের। ও। এই বাজারো মানে ঐতিহ্য কিতা, মানে কিতা কিতা পাওয়া যায় একটু কইবা নি আমরার দর্শকরে? এই বাজারো হাঁস, মুরগ, অদ্য অইছে কয় বছর ধরি। জি। গরু, গরু। খাসি, এই সমস্ত মিলে। মানে সব কিছু মিলে, দেশি জিনিস। হ্যাঁ, সবটা মিলে। জি। মাছ, হাঁস, দেশি মাছ মিলে। চাচা, কোন জাগা থাকি আইছইন একটু কইবা? আমার বাড়ি ওখানে দেখুন। অনো বাড়ি? ও বাড়ি, ও, ও যে সামনে বাড়ি। হ্যাঁ। এই বাজারর ঐতিহ্য অইলো গিয়া দেশি পণ্য পাওয়া যায়, আর কিছু পাওয়া যায় না। ঘরোয়া, ঘরোয়া, ঘরোয়া। ঘরোয়া জিনিস পাওয়া যায়। ধন্যবাদ চাচা, আসলে। আচ্ছা, ভালা থাকউক্কা। আসসালামু আলাইকুম। ও দেখউক্কা, আসলে তাইন কইছইন, ইনো দেশি জিনিস যতটা আছে আপনারা পাইবা, দেশি। ও দেখউক্কা, ইনো হস্তশিল্প যতগুলা আছে, টুরকি টুরকি যা আছে সব। ইতা আজ কত করি বেচো ভাই? ফের ভাই, কত করি? কও না, সমস্যা নাই, কত করি? পিস 600 করি। 600 করি নি? আর জোড়া কত তে? জোড়া 1200। এত দর কিতা তুমার অনো? তেলা কেন? ইনো কয় 300, তুমি দিয়ে কয় 600। তা আমার ভাই ফালা আঁশ, তা ফালা। বুড়া আঁশ। বুড়া আঁশ। বয়স্ক আঁশ? জি। ও, ইটা ডিম দেয় নি? না, ইটা আওয়া, বেটা। ও, বেটা নি। বুঝছি, ও দেখউক্কা, হ্যাঁ, আসলে আপনারা দেখতা পাররা, ইনো পারো আছে, অনেক জাতর পারো আছে, দেখউক্কা, দেশি পারো আছে, বিদেশি পারো আছে। কবুতরর কিন্তু অভাব নাই, ও দেখউক্কা। ও দেখউক্কা। হ্যাঁ? ও দেখউক্কা, অভাব নাই, কবুতরর অভাব নাই, সাইডো দিয়া খালি কবুতর। ইটা কি জাত কবুতর, চাচা, একটু কইবা? এটা রেসার কবুতর, high flying racer কবুতর। এই যে সবজি রেসার। জি, এটা সবজি রেসার কবুতর, হাই ফ্লাইং। এটা কত করে বেচে? এগু 1500 টাকা জোড়া। জি। আর কম নাই নি? কম আছে, আপনি দাম বলেন। ও আচ্ছা, আচ্ছা, ভিউয়ার্স যদি নেয় তো 1000 টাকা। 1000 টাকা নেবে। দাম চাইরা কত? 1500 টাকা। 1500 টাকা। হ্যাঁ, এটা সুন্দর। আর এটা সিরাজি, এটা high fly racer, খুব সুন্দর কবুতর। সাদা ডোরা সবজি, এই, আপনার হচ্ছে সিরাজি কবুতর, সিরাজির বাচ্চা। এটা 2000। ওই লালটাই, লালটাই। হ্যাঁ, জি, জি, দুইটাই এক জোড়া। এটা দুইটাই এক জোড়া। এবং এটা হচ্ছে 2000 টাকা জোড়া। এটা বাচ্চা, যেটা নেয় তো এটা আপনার হচ্ছে কিছুদিনের মধ্যে ডিম দিব। এটাও high flying, high flying কবুতর। আমার নিজে বাসায় পালি, আমার নিজের বাসার কবুতর, এটা কোনো ইয়ে নাই, আমার নিজের বাসায় পালি আর কি। আমার অনেক কবুতর আছে এবং আমার যদি কেউ কিনতে চায় তা আমার মোবাইল নম্বর যোগাযোগ করতে পারে। যে আমার মোবাইল নম্বর 01715395817। আবার বলছি, 01715395817। মানে এই নম্বরে আপনারা হ্যাঁ, এই নম্বরে যোগাযোগ করলে আরও আমার অনেক রেসার কবুতর আছে এবং আপনার সিরাজি কবুতর আছে, যোগাযোগ করলে ইনশাল্লাহ আমি কবুতর দিতে পারবো। ধন্যবাদ চাচারে। আসলে দেখতে পাররা তান কাছে যে কবুতর আছে, ওই কবুতরগুলা দেখাইছইন। ও দেখউক্কা কত জাতের কবুতর আছে, ইনো অভাব নাই দেখরাম। দেখউক্কা খুব সুন্দর সুন্দর কিন্তু পারো, ওই দেখউক্কা খুব সুন্দর সুন্দর কবুতর আমরা দেখতে পাররাম। আসলে খুব সুন্দর লাগের কবুতরগুলা। ভাইয়ে কিনরা একজনে। দেখউক্কা কবুতর এক ভাইয়ে বার করাইছইন। তুমি একটা দাম কইলাও না। 700 লইলাও। না, কত দিলে পারবা? কবুতরের দাম দর। কত দিলে পারবা? কত আপনি দেখুন। 800 দিবানি? হ্যাঁ? 800। এটা দেখাইও না বাবা, আরো মানে দেখাই গেলাম না। সমস্যা নাই। এটা কত রে ভাই বেচইন জোড়া? জোড়া ভাই, আমি এগুলা বিক্রি করি না, বুঝছেন নি? এগুলা অন্য পার্টি। বুঝছি, বুঝছি। কত জোড়া? জোড়া তো 2000। 2000 টাকা জোড়া। এই কবুতর নাম কি? নাম কি? সমস্যা আছে। দেখাই দাও। দেখউক্কা, কবুতর দেখতে পারা আপনারা, দেখউক্কা। আসলে বিভিন্ন জাতের কবুতর আছে। এক ভাই দেখলাম দামও করছে, দেখউক্কা। মানে কত জাতের কবুতর আপনারা দেখতে পারা, দেখউক্কা। অভাব নাই। ও ভাইর গেছে দেখলাম বেশি কবুতর। ভাই কইছেন যে তারা রেশার আলী মুরগের বাচ্চা আছে নি। আচ্ছা ভাই, আমি আপনার ওটা জানার চেষ্টা করবো, শের আলী মুরগের বাচ্চা আছে নি বর্তমানে। আমি জিকাইমু ওটা। কত ধরনের মানে কবুতর আছে, কত জাতের কবুতর। কত জাতের মানে ফারো আছে দেখতে পারা, খালি ফারো আর ফারো। এটা কত করি বেচইন ভাই জোড়া? বিভিন্ন ধরনের দাম, 800, 1000। জোড়া নি? জোড়া 600। 800, 1000, 600। আল্লাহ, আরো দাম বেশিও আছে। আর একবারে কম রেট কত? একবারে 500 টাকা কম রেট। একবারে জোড়া 500। হয়। ধন্যবাদ ভাই। আসলে তো 500 টাকা জোড়া একবারে তাইন কইরা কম রেট। আরো আছে, বহুত আছে, ইনো প্যান্ট আছে, তারপরে মহিলারা বিভিন্ন জিনিস আছে। ওই দেখউক্কা, ধুম চলের ব্যবসা, চাইরোদিকে খালি হাঁস মুরগির বাজার। ওই দেখউক্কা। ও দেখউক্কা, ইনো খুব সুন্দর সুন্দর, তা দেখউক্কা, খুব সুন্দর পাখি। ভাই, ইতা কত করি বেচইন? একটু কইবা নি জোড়া? হ্যাঁ, কত, এমনে জোড়া কত বেচইন? ইটা 450। ও, 4500, 5000। ও দেখউক্কা, ওগুলা 4500, 5000। কয়টা শেষ অইবো? এ বাজার কয়টা পর্যন্ত চলে ভাই? 3টা 4টা, 3টা 4টা পর্যন্ত চলবো, আপনারা আইলে নিতা পারবা। ও দেখউক্কা, ইনো মানে দেশি সব জাতর দেশি ফারো, দেশি ফারোর বাচ্চা, সব কিছু পাইবা। ও দেখউক্কা। ও দেখউক্কা, ইনো জোড়া 400 টাকা। তাইন দাম চাইরা, ও দেখউক্কা। ফারোর বাচ্চা দেখতা পাররা, ছোট ছোট বাচ্চাও দেখতা পাররা আপনারা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা খবর, ভালা নি? হ্যাঁ, ভালা। কিতা কিনছইন নি আপনি? হুনো। কিনছি বা, racer, racer. Racer নিছে? ও, দুইটা কিনছি। কত নিছে দুইটা? আর কইলাম না, এরে ভাই, 1100 টাকা দিছি। 1100 টাকা নিছে? হয়, হয়। ইটা মরি যাইবো নি আপনার? জি না, জি না, জি না, মরতো কেনে? তালাবি যত্ন, মেডিসিন সম্পূর্ণ ঠিক রাখলে সব ঠিক। আপনে কিতা মনে করেন, রেসার আপনার গেছে এক জোড়া কত রাখছে কইছেন? 1100। 1100 কম না বেশি? না, ঠিক আছে, কমও পাইছি আজকে, কারণ অনে তো খানির দাম বেশি না নি, এলে কিছু মান কমি গেছে, বুঝছেন? এখন খানির দাম বেশি, যেলা মানুষর খানির দাম বেশি, ওলা পশু পঙ্খিরও খানির দাম বেশি। মানে হকলতার দাম বাড়ি গেছে? সবতার দাম বাড়ি গেছে। আগে কারণ গম লইছি, আইজ থাকি 6 মাস আগর কথা কইরাম, গম 30 টাকা আছিল, ও গম এখন 45 টাকা। 50 টেকা, বুঝছইন নি? 45 করি আনছি হিদিন 5 কেজি। লগে অইন্য জাত আরো আনছি 55 টেকা করিয়া। আনিয়া মিলাইয়া খাবাইরাম, চালাইরাম। কারণ শখ আছে তো, এর লাগি। আর কুনতা পালইন নি আপনে? বুঝছইন নি? না, আর অনেক কুনতা বাসা বাড়িত তো আর বেশি কুনতা পালি না। পালছিলাম মাঝানো আর একটা পাখি, দুইওটা বেটা অইগেছে। অউ যত থাকি আনছিলাম, ইটারে কয়, কি জাত পাখি বা? তো বাদে ছাড়াই দিছি। এখন হিটার দুইওটা বেটা অইগেছে, ইটার মাঝে বেটা বেটি আছে, শিওর অইছে কি? ওই, ইটা তারা দেখা যাচ্ছে, এরপরে আইয়া ধরমু, হিগুন আর ধরতাম পারছি না। তারা পাল্টাইয়া দিব কইছইন। ওই, পারাপারি কইছইন। কইছইন। ওই। না অয়। না। আগর মাঝে যদি আবার ঠগা খাইলাই। ঠগা খাইলে তো আর দেখা যাইব, কিসমতো যা আছে। কারণ না অইলে আমি মাঝে মাঝে খাইও লাই জবো করিয়া। জবো করে, অত দাম হয়, জবো করে। কিতা করবা? শখর উপরে কুনতা আছে নি? আর শখ তো ওগুলো, শখ থাকি বানাইয়া মনে করো একটা জিনিস করিয়া খাইলে আর কি। ও। কোন জায়গা থেকে আইছেন একটু কইবা? আমি মেজরটিলা শ্যামলী থেকে আইছি। মেজরটিলা থেকে আইছেন। শ্যামলী। আইন নি এর আগে বাজার? মাঝে মাঝে আই। আই, কারণ আইয়া পরিস্থিতি অবস্থা বুঝি। কারণ ফারো ফালি যখন, তখন তো এটা বুঝা লাগে। আচ্ছা। আপনার নামটা একটু কইবা নি? ইয়া আল্লাহ, অনে আমার নাম মাইনষরে হুনাইতায় নি? আইয়ুবুর রাজা চৌধুরী। চৌধুরী, মাশাআল্লাহ। আপনার নামটা খুব সুন্দর, আশিটা মাশাআল্লাহ খুব সুন্দর। হয়। নাম যেলা আশি তোলা। জি, জি। ওই, ঠিক আছে। ধন্যবাদ আপনারে। ধন্যবাদ আপনারে। আচ্ছা, দেখতে পাচ্ছেন, চাচা দুইটা রেসার জিওল লইছইন 1100 টাকা দিয়া। আপনারা দেখতে পারা, দেখউক্কা লেবুর শরবতও দেখরাম ইনো বিক্রি অয়। হকলতা দেখরাম ইনো আছে, দেখউক্কা লেবুর শরবত বিক্রি অয়। ও দেখউক্কা, দুম মানষে শরবতও খাইন ইনো। মানে হকলতাই আছে ই বাজারর ভিতরে। ও দেখউক্কা পুরানা একটা বট গাছ, ও দেখউক্কা কত বড় বট গাছ। আসলে বাজারটা যেন ব্রিটিশ আমলর অনেকে কইছইন, এর একটা নিদর্শন। ও দেখউক্কা গাছর দেখরানি, গাছর জড় দেখরানি, কত বড় বড়। ও দেখউক্কা বট গাছ নদী, ও দেখউক্কা বট গাছর নিচেও ব্যবসা চলের। ও দেখউক্কা কত জাতর জিনিস আছে আর কি বাজারর ভিতরে। ফারো আছে, মুরগ আছে, মানে দেশি যত পণ্য বাজারো আপনারা আইলে কিনতা পারবা। ও দেখউক্কা কত বড় বট গাছ দেখরানি, আপনারা একটু কমেন্ট করবা। আর আমার নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি একটু জানাইবা। ও দেখউক্কা, আর কে কুন জাগা থাকি দেখরা, ও দেখউক্কা, মানে দেশি যত জিনিসপত্র আছে বাজারো, অনেক মানুষ কিন্তু আইন, বাজারো আইয়া কিনইন। আপনারা দেখতা পাররা অনেকে কিন্তু দামাদামি কররা, অনেকে কিন্তু দামাদামি কররা, কিনাকাটি কররা, অনেকে মাত্র মাল লইয়া আইছইন। ও দেখউক্কা, প্যান্টর সারি দেখরানি, গ্রাম্য বাজার। ও দেখউক্কা, জিন্সর প্যান্ট কিরকম সাজাইছইন দেখতা পাররা। ও দেখউক্কা, কিরকম মানে, ও দেখউক্কা, কিরকম প্যান্ট দেখতা পাররা। মানে গ্রামর যারা আছইন, তান তান লাগি ও দেখউক্কা, আপনারা ও দেখউক্কা মহিলা যারা আছইন, তারাও কিন্তু কিনাকাটা কররা ইনো। দেখরা এই উন্না, শাড়ি, তারপরে বিভিন্ন জিনিস আছে, বুরকা আছে, ও দেখউক্কা কিনতা পাররা। ও দেখউক্কা বউততা আছে ইনো, ও দেখউক্কা কিনতা পাররা। অনেকে কিনাকাটি কররা, ও দেখউক্কা। সব কিছু আছে। ও দেখউক্কা, ইনো উন্না, তারপরে মেক্সি, বিভিন্ন ধরনের মহিলাদের ড্রেস, ও দেখউক্কা। প্রচুর জিনিস কিন্তু কিনতে পাওয়া যায় ইনো। অনেকে কিনাত আইন, আপনারা দেখতা পাররা, ও দেখউক্কা। নানান জাতর ব্যবসা বাণিজ্য চলে এই বাজারো। অনেক ধরনর কিন্তু জিনিস কিনতে পাওয়া যায়। ও দেখউক্কা কিরকম কিনাকাটা চলের, খুব ব্যস্ততম একটা বাজার। ও দেখউক্কা, বৃষ্টি দিছে, পানি আছে কিছু, আপনারা দেখতা পাররা। ও দেখউক্কা কিরকম কিনা বেচা চলের, আপনারা কিন্তু সরাসরি দেখতা পাররা। ও দেখউক্কা অনেকে কিন্তু কিনরা, এই ইনো আপনারা মহিলারা যে দরকারি আইলে কিনতে পারবা। আপনারা দেখতা পাররা খোলা বাজারর ভিতরে, খোলা বাজারর ভিতরে কিন্তু ইনো মহিলারা দুম কিনা বেচা চলের। আপনারা লগে থাকউক্কা, আমি ওবায়দি যাই, ওবায়দি গিয়া দেখাইমু দেখউক্কা কিরকম মানে বিক্রি চলের। প্রচুর মানুষ কিন্তু ইনো আইন, অনেকে কিনাকাটা। দেখউক্কা, বউত বড় বাজার, এই বাজারো আইলে কিন্তু আপনারা অনেক কিছু কিনতে পারবা। দেখউক্কা, ইনো প্যান্ট শার্টর বেচা বিক্রি চলে, দেখউক্কা শার্ট আছে, তারপরে প্যান্ট আছে, সামনে গরু আছে, গরুও দেখাইমু, আপনারা লগে থাকউক্কা। দেখউক্কা মানুষ, কি পরিমাণে মানুষ, আপনারা কিন্তু দেখতা পাররা। আসলে সকালে বৃষ্টি দিছে, কিন্তু এখন দেখতা পাররাম আবার মেঘও দিছে। বৃষ্টি দেওয়ার কারণে, মেঘ দেওয়ার কারণে ও দেখউক্কা ফেক অই গেছে। কিন্তু বাজারটা কিন্তু দেখতা পাররা অনেক বড়। ও দেখউক্কা ইনো সবজি আছে, কাঁঠাল আছে, তারপরে বিভিন্ন ধরনর সবজি আছে, গ্রাম্য সবজি, হাজমা সবজি, ক্ষেত থাকি তুলে লিয়াই। ও দেখউক্কা লতা আছে। ভাই, আমি কুয়েত থাকি দেখরাম, অনেক ভালা লাগের। জুবের আহমদ ভাই, ধন্যবাদ। হ্যাঁ, জুবের ভাই, আপনে কুয়েত থাকি দেখরা। ও দেখউক্কা দেশি যত মানে জিনিসপত্র আছে, এই হাটো পাইবা আপনারা যদি আইন। আরো আছে, আমি দেখাইমু আপনারারে। ও দেখউক্কা লতা। ইনো এত ভিড় কিতা দেখিছে? কিতা চলের? ভাঙ্গা মোবাইল সোবাইল বিক্রি অর। ও দেখউক্কা ইনো ছাত্তিও দেখরাম ঠিক করা অর। ও দেখউক্কা ভাঙ্গা ছাত্তি যদি আপনারা আইন, ইনো ঠিক করিয়া দিবা। ও দেখউক্কা ছাত্তি। তা অনেকে কিন্তু মিস করইন। দেখউক্কা ভাই, তারা পুরান ছাত্তি, ভাঙ্গা ছাত্তিরে ঠিক করিয়া দিলে। দেখউক্কা ইনো বিভিন্ন জাতর। ইটা কিতা চাচা? ইটা আতর, সুরমা, কায়দা, সিফারা, আলিফ লাম, কোরআন শরীফ। একটু মাতো, কিতা কিতা আপনার অনো আছে, কইবা? ও সর্বনাশ, ইগলা মাতাত গেলে তো আমার মাথা আরো নষ্ট করি দিবা। মাথা নষ্ট অইছে না, মাথা ঠিকঠাক বকো। আচ্ছা। কিতা কিতা? Hello, hello. শব্দ যায়নি? কায়দা, সিফারা, আলিফ লাম, অজিফা, সুরমা, আতর, ও তাও। না, আর কিতা কইতাম? ধন্যবাদ আপনারে। আসলে দেখতা পাররা, চাচা মাইকিং টেস্ট করছইন। আগে দেখছইন মাইক ঠিক আছে নি। তাইন হকলতাই বেচইন, কায়দা, সিফারা, আতর যা আছে সব কিছু বেচইন। ও দেখউক্কা, দেখতা পাররা, ছাগল দেখতা পাররা, ও দেখউক্কা, কত জাতর ছাগল আছে, বড় বড় ছাগল। মাছ কতটুকু উঠছে আজ? ভাই, মাছ বাজার গেছি না, কইতাম পারাম না, দেখমু গিয়া। ইটা ছাগল কিরকম বেচইন ভাই? 20 হাজার, 15 হাজার আছে ভাই। 20 হাজার, 15 হাজার। বড়গুলা কত? বড়গুলা 22 হাজার টাকা আছে, 20 হাজার, 25 হাজার টাকা আছে। ইটা কিতা এক রেটে বেচইন? না, এক রেটে না, রেট কয়েক রকম আছে। কমাইয়া রাখইন? কয়েক রকমর আছে, ছোট আছে, বড় আছে। ওই যে লালটা কত বেচইন, লালটা? এই লালটা বেচা লাগবো, আমরা 18 হাজার বেচা লাগবো। 18 হাজার। এটা কি জাত ছাগল? ছাগলর নামটা কইবা? দেশি, দেশি, দেশি ছাগল। জাত কোনটা? দেশি? দেশি। আর কালাটা? সব দেশি। সব দেশি। এর মাঝে সবচেয়ে বড় কোনটা? বড় একটা। একটা নি কইরা 22 হাজার। আর একটা, আর লালটা 18 হাজার। 18 হাজার। আর ওগুলা? এগুলা 15 হাজার, 16 হাজার রাখা লাগে। 15 হাজার, 16 হাজার। বেচা লাগবে। ধন্যবাদ ভাই। আসলে আপনারা দেখতা পাররা ছাগল, ছাগলও মিলে ইনো, আপনারা ছাগল আছে, ছাগল লইতে পারবা। ছাগল, হ্যাঁ, বাক্কা ছাগল। ও ভাই, দেখলাম ছাগলরে ঘাস খাওয়াইরা। ছাগল দেখতা পাররা, বিভিন্ন জাতের ছাগল আছে। ও দেখউক্কা, খুব সুন্দর কিন্তু আসলে বাজার। ও দেখউক্কা, ছাগল কিরকম দেখায়, সব মানে দেখতা পাররা ছাগল। আমি এখন বর্তমানে আছি ছাগলর হাটো, খুব বেশি পরিমাণে ছাগল। ও দেখউক্কা, চাইরোদিকে ছাগল আর ছাগল। এটা গ্রামর মাঝে একটা বাজার ভাই, আস্তে আস্তে মাছ বাজার যাইন এবং শুটকি মিলবো নি বালা জানাইবা, সাথে আছি ফয়সল ভাই। আচ্ছা ভাই, আপনার লগে থাকউক্কা, আমি মাছ বাজার যাইমু। সামনে দেখতা পাররা ছাগলর যে হাট আছে, ছাগল দেখতা পাররা, দুগো ছাগলর বাচ্চা দেখতা পাররা, বড় বড় ছাগল দেখতা পাররা। ইটা ভাই আপনার ছাগল নি ইটা? ওটা? ইটা আপনার নায়? বাক্কা, বাক্কা বড় ছাগল ওটা। কত ধরনের ছাগল আছে এর মাঝে? গরু আছে নি? থাকলে দাম জানাইবা। গরু তো সামনে দেখরাম, আপনার লগে থাকউক্কা। ও দেখউক্কা, সামনে গরু আছে। ইটা কত করি বেচইন চাচা? 5000। জুড়া নি না পিস? ও দেখউক্কা, অউ ছাগলগুলার পিস অইলো গিয়া 5000 টেকা। 5000 টেকা অইলে আপনারা অউ ছাগল নিতা পারবা। তাইন 5000 টেকা দাম চাইরা, হয়তো কম বেশ আছে। ওই দেখউক্কা, ইনো আছে আরো ছোট ছোট ছাগল, ইতা বাচ্চা আছে। ইতা চাচা কত করি বেচরা ছাগল? ছাগল ভাই একটা বেচিয়ার 5000, একটা 4000। অত দাম বাড়ছে নি ছাগলর? ছাগলর দাম তো আর আছে ভাই, 700-800 টেকা কেজি মাংসর। মাংসর। হ্যাঁ। তার লাগি নি 700-800 কেজি দেখি আপনিও বেচরা নি? ওই, ওই, এখন তো বাজারে যেলা বিক্রি অর, এইটা তো বিক্রি করতে অইবো। বড় অইলে আরো দাম অইবো। জি অয়, জি অয়, বড় অইলে আরো দাম অইবো। ইটা কতদিন, কয় মাস, মানে কয় বছর? এইটা বর্তমানে এইটার বয়স চলের 6-7 মাস। 6-7 মাস। মানে ছাগল দেখতা পাররা, বিভিন্ন জাতর ছাগল আছে বাজারো। দেখউক্কা ভাইয়াইন্তে বইছইন গাছর তলে, ছায়া, খুব বেশি ছায়া গাছর তলে। দেখতা পাররা, আসলে খুব গরমও লাগে, আপনারারে দেখাইরাম, আপনারা লগে থাকউক্কা। ভাই, মাছ ফ্রান্স পাঠানি যাইবো নি ভাই? ভাই, যারা মাছ ব্যবসায়ী আছে, তান তান লগে মাতিয়া দেখমু নি, ফ্রান্স পাঠানি যাইবো নি, আপনে লগে থাকউক্কা। ও দেখউক্কা, ছাগল, কত জাতর ছাগল। ইনো ছাগল দেখতা পাররা। আসসালামু আলাইকুম ভাই। ছাগল কত? ওয়ালাইকুম আসসালাম। 9000 টেকা। জোড়া না? জি, জোড়া, জোড়া। জোড়া 9000? তা আপনার এগুন কম আছে, এগুন কি জাত ছাগল? দেশি ছাগল। দেশি ছাগল। এটা খাসি, এটা ও কিতা, ফাটি ছাগল। আর এটা কিতা এক রেট 9000 না কম? না, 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 দাম দর করি নেওয়া যাইব। দাম দর করি নেওয়া যাইব। জি। ও তো, ও দুইটা ছাগল ভাইয়ে দাম চাইরা 9000 টেকা। 9000 না নি দুইটা? ও দেখউক্কা, ও দুইটা ছাগল ভাই দাম চাইরা 9000 টেকা। এর মাঝে কম বেশ আছে, মানে কম বেশ আছে, আপনারা কম বেশ করিয়া নিতা পারবা। ও দেখউক্কা, আর কিতা আছে? ও দেখউক্কা, ভেড়াও আছে, ও দেখউক্কা, আমরা যেটা কই মেরা, ও দেখউক্কা, ভেড়া আছে। ইটা কার, আপনার নি? চাচা, ইটা কত করি বেচইন? দাম তো স্যার আমার 7500। ইটার নাম কিতা? এটার নাম ছাগল। না, ইটা ওগু মেরা। ইটা মেরা, মেরা কত? মেরা ইটা আমার না, ইটা আরো জনর। কার ইটা? ইটা নাই মানুষ। মেরা কত দাম চাইছইন মেরা? জানি না বা। জানেন না। আর আপনার দাম, ছাগলর দাম কত কইরা? আমি 7500 চাইলাম। 7500। জি। কম বেশ নাই নি? কম বেচমু। কত অইলে বেচবা? 6000 অইলে বেচমু। 6000 অইলে বেচবা। জি, জি। ছাগল তাইন দাম চাইছইন 7000, 6000 অইলে তাইন বেচি লইবা। ও দেখউক্কা, গরু দেখতা পাররা, কত জাতর গরু। ও দেখউক্কা, তাবিজ দেখতা পাররা। ইটা কিতা বেচো ভাই? ভাই, এটি নজরমালা। হ্যাঁ? নজরমালা। নজরমালা? নজরমালা, ঘুঙ্গুর, তাবিজ কবজ এগুলো বিক্রি করি। নজর না লাগা লাগি নি ওটা? জি না, এগুলো বাচ্চাদের জন্য। আর কিছু মুরব্বীদের জন্য আছে কট মাছের কাঁটা। এগুলো কোমর ধরার লাগি পাকিস্তান আমল থেকে ব্যবহার করে। কট মাছের কাঁটাটা দেখাইছি আমরা ভিউয়ার্স। ভাই, এই যে কট মাছের কাঁটা, এই যে এগুলা দেখেন। এগুলা মুরব্বীদের পাকিস্তান আমল থেকে ব্যবহার করে। এগুলো আমার মুখের কথা না, আমি এগুলো কিনে আনি বিক্রি করি। কিনে আনি করে। এটা কিরকম বেচো? বেচা আল্লাহর রহমতে মোটামুটি ভালোই। মানে কিরকম বেচো? মানে কত টাকা পিস? 20 টাকা, 30 টাকা, যার কাছে তো পাই, এরকম মনে হয়। এটা লাগাইলে কিতা হয় ভাই? কোমর ধরার লাগি এগুলো বিক্রি করে। কোমর ধরা কমে নি? আল্লাহর রহমতে আল্লাহ কমায়, ঠিক আছে? এগুলো আমার মুখের কথা না, এগুলো পাকিস্তান আমল থেকে মানুষ ব্যবহার করে। মানে পাকিস্তান আমল থেকে করে। মানুষ ব্যবহার করে আর এগুলো। কিতা কিতা আছে একটু দেখাইবা নি? আর এই যে নজর কাঠি আছে, বাচ্চাদের নজরমালা, এগুলা বাচ্চাদের, বাচ্চারা নজর লাগে যে তার লাগি দেয়। পরে এগুলা তাবিজ কবজ আছে, অনেক ধরনের তাবিজ আছে। পরে এগুলা কড়ি আছে, বুকে পাত বাড়ে, তার লাগি দেয়। আর নিজে বুকে, হ্যাঁ? বুকে কিতা বাড়ে? আরে ভাই, হইছে তো, আর করা লাগবো না, যা কইছে ঠিক আছে। না, বেচারা জিও করা, সমস্যা নাই। বুঝছি। একটু কইতা, যেন দর্শক আইয়া নিব আপনার কাছে। লাইভ করা। বুকে যে পাত বাড়ে, তার লাগি দেয়, বুকে পাত শুকায় যে দিন দিন শুকায়, তার লাগি দেয়। বুঝছি, বুঝছি। আর নিচে ঘুঙ্গুর আছে, মানুষের গরু ছাগলের সবার দেয় ঘুঙ্গুরি গিরি। এই ঘুঙ্গুর? হ্যাঁ। নজর কাটা লাগে। আর এগুলা কিতা? এগুলো চেইন টেইন, এগুলো তো মডেল যুগের, ডিজিটাল যুগের। ডেইলি কিরকম বিক্রি হয় আপনার? হয় 700, 800, 1000 এরকম হয়। 1000। নেইন নি কাস্টমারে? না নিলে ভাই বিক্রি করতে আইছি। এগুলো তো আমি কিনে এনে বিক্রি করতেছি। আপনি যে প্রত্যাশা লইয়া আইন, ও প্রত্যাশা পূরণ হয় নি আপনার? আল্লাহর রহমতে হয়। বুঝতে পারছি ভাই। বিভিন্ন জাতর জিও বেচইন। নজর কাটা, তারপরে কিতা তাবিজ, মানে, তান গেছে অনেকটা মিলে তাইন কইছইন। দেখতাম পারছি। ভাই, দেখলাম বাজার করি আনছইন। ভাই, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? জি, আলহামদুলিল্লাহ। কিতা কিনছেন ভাই? এগুলা তো সবজি টবজি ওগুলা, আর এরপরে যা দরকারি জিনিস ওগুলাই। দরকারি জিনিস। কিরকম রেট, কিরকম এনে বাজার? মোটামুটি রিজনেবল। রিজনেবল। হ্যাঁ, সমস্যা নেই, ভালোই। এই বাজারে কিতা অতীতে আইছইন না? জি, অতীতে অনেকবার আইছি, ইনশাআল্লাহ। পুরানা বাজার নি ভাই? জি, অনেক আগের বাজার এটা। ওই বাজার সম্পর্কে কিতা জানেন, একটু কইবা নি? বাজার সম্বন্ধে আমি যতটুকু জানি, এটা অনেক বছর থেকে চলতে আছে, আর এখনো চলতে আছে, এই পর্যন্তই আর কি। আর ইনো কিতা মিলে? সব কিছু, যা কিছু আপনি চাইবেন, এখানে সব কিছু আছে ইনশাআল্লাহ, কোনো সমস্যা নেই। মানে মাছ বাজার থেকে মাছ থেকে, বাজার থেকে লইয়া মুরগ, হাঁস, গরু, ছাগল, সব কিছু, এভরিথিং। দেশি সব কিছু? দেশি সব কিছু। ভাই, কোন জায়গা থেকে এসেছেন? আমি আইছি সাবরান জনকান্দি থেকে। ধন্যবাদ ভাই। ধন্যবাদ। ওকে, ওকে, আল্লাহ। আসলে ভাই, সবজি কিনছইন দেখউক্কা, সবজির কইরা তাইন রিজনেবল দাম আছে সবজির। ও দেখউক্কা গরু আছে, ও দেখউক্কা। সাইডে গরু দেখতা পাররা। ও দেখউক্কা গরুর বাজার, গরুর বাজার দেখাইরাম ভাই, ও দেখউক্কা গরু। বিভিন্ন ধরনের গরু আছে। আর দেখি গরুর দামটা জিকাইবার চেষ্টা কর। ভাইর গরু নি এগুলা? আপনার গরু নি? দাম একটু জানতে চাইরা আর কি ভিউয়ার্সে। ইটা কত ভাই? ইটা কত বেচইন? একটু কইবা নি দাম? আমি তো 40-র উপরে চাইরাম। 40-র উপরে চাইরা? জি। 40 অইলে মানে ছাড়াই দিমু। 40 অইলে ছাড়াই লিবা? জি। বুঝছি। এনে কয় মন অইবো না গরু? তো 80 মনর উপরে হইতে পারে। হ্যাঁ? 80 কেজির উপরে হইতে পারে। 80 কেজি। তো 2 মন অই যাইবো, না নি? জি, জি। 40 অইলে ছাড়াই লিবা? জি, 40 অইলে ছাড়াই লিবা। আর দাম চাইরা কত? দাম 45 চাইরা। না, বাচ্চা মরে গেছে। দাম করা গরু। গাভী নেবেন না? গাভী নেবেন না? না, ওই তো আছে। 35 নবী। 35 নবী। না। ও ভাই, দেখুন, 35,000 দাম করছে। আর ইটা কত বেচবা ভাই? একটা? ওগো ভাই। ওগু কত বেচবা ওগু? ইগু আমার না। আপনার খালি একটা নি? জি, জি, আমারও একটা। ও, বুঝছি। বাক্কা দাম অই গেছে, আপনে কইলা 40 দিকে 35 দাম অই গেছে। জি, 35-র উপরেও দাম অর। 35-র উপরে দাম অর। 35-র উপরে দাম অর, দিরাম না। আপনে এক রেট কত বেচবা? আমি 40 অইলে ছাড়াই লিমু। 40 অইলে ছাড়াই লিবা? জি। বাক্কা বড় গরুই দেখরাম আপনার। জি। ও দেখউক্কা গরু, ভাই 40,000 দাম চাইরা। দেখতা পাররা। ও যে ভাই কালা শার্ট, তাইন দাম কইছইন 35,000। ও দেখউক্কা গরু, ও মুরব্বি চাচা মাতাইবার চেষ্টা করে, মাতাইতে যাইরা গিয়া। এগুন কার ভাই? এগুন গরু কার? চাচা, এগুন আপনার নি গরু? ইয়ো। ইটা কতটা? সাদাটা কত বেচবা? ইগু তো কইয়া 60। 60,000? জিও। ইনো কয় মন মাংস অইবো? ইতা বা আমি ইতা কইতে পারতাম না, তারা অইলে কইতে পারবো। ও, বুঝছি। ইতা তো বেচা কিনা কাটা ছাড়া, পাটি ছাড়া কেউ কইতে পারতো না। 2 মন? 2 মন অই যাইবো। ও ভাই, দাম মনে করা 2 মন অইবো ওটার ওজন। আর একটা কত বেচতা চাইরা? ইগু কইয়ার 55। 55,000? বেচিলে 60 দাম কইয়ার। 60 দাম কইরা? হ্যাঁ, হ্যাঁ। এটা কিন্তু কম বেশ আছে না নি আপনার কাছে নিলে? জি, জি, কম বেশ আছে। কম বেশ আছে। দেশি গরু না নি? দেশি। ওটা দাম চাইরা 55,000। আর ওটা দাম চাইরা 60,000। আর ও ওটা দেখতা পাররা, প্রথম যেটা জিকাইছলাম, ওটা তাইন বেচিলিবা, 40,000 অইলে বেচিলিবা। অনেক কিছু কিন্তু মিলে ও বাজারো। অনেকে ছাগল, হাঁস, মুরগ কিনিয়া লইয়া যাইবা, ও দেখউক্কা। কিনিয়া ওবায়দি যায় আর কি। আপনারা লগে থাকইন, ও দেখউক্কা। দেশি গরু। দেশি গরু কিনতে মিলবো। ইটা কত করি বেচইন ভাই? ওটা গরু? ইটা কত করি বেচইন ভাই? 65। আর হকটা? মানে ও সাইজর যে গরুগুলা দেখা, এগুলা দাম চাইরা 65,000। ও ভাইয়ে দাম চাইরা, কম বেশ আছে, ইনো আইলে নিতে পারবা দরকার। 65,000 টাকা দাম চাইরা গরুর। আসলে ইনো বহুত কিছু কিন্তু কিনতে পাওয়া যায়। আর লগে থাকা যেন ফান আছে, দেশি ফান, বাজার নাম কইন কয়জনে জানতা চাইরা। ভাই, বাজার নাম অইলো গিয়া বাগানি বাজার, এটা খাদিম পড়ছে শাহপরান মাজার থাকি 2 কিলো ভিতরে। ও মাজারর উল্টা দিকে আপনারা যদি কইন বাগান বাজার যাইতা বা রবিবারি বাজার আগেও কইতা অনেকে, মানে রবিবারে উঠে দেখিয়া রবিবারি বাজার আগে অনেকে কইতা, তে আপনারা আইলে লইতা পারবা। মাছ, অনেক জাতর মাছ আছে। এক ভাই ওদিন ফ্রান্স থাকি। ইটা কত করে বেচইন, চাচা, ডালা? 50, 100। কত? ওগুলা অইলো গিয়া 50 টাকা ডালা। আর ইটা অইলো গিয়া 100 টাকা। ইটা চান্দুগুড়া। ইনো আছে আপনার ফাঙ্গাস মাছ আছে, তারপরে কার্পু মাছ আছে, তারপরে রুই মাছ আছে, বিভিন্ন জাতর মাছ আছে। অনেকে কিন্তু কিনাকাটা করা হয় দরকার। মাগুর মাছ। বিভিন্ন জাতর মাছ আছে। মখা মাছ দেখরাম আছে, তারপরে বিভিন্ন জাতর চেঙ্গি আছে, ইছা আছে। ইটা ইছা কত ভাই? ডালা নি? 300 টাকা ডালা। আপনারা আইলে লইতা পারবা। ইনো আছে আরো। ফাবিয়া মাছ। ফাবিয়া মাছ কত ভাই? মানে 1800 টাকা দাম চাইরা? জি, আর কোটি এখানো নিলে, কেজি নিলে 450। আর হলটি 1800? জি, হলটি 1800। কম কত অইলে ছাড়বা? একবারে নিলে 1300 টাকা পাইলিবা। 1300 টাকা অইলে আপনারা নিতা পারবা। ইনো কয় কেজি অইবো? মানে আপনার 2.5 কেজি অইবো, 3 কেজি। 2.5 কেজি, 3 কেজি অইবো। ইনো ফাবিয়া আর কিতা দেখরাম? ফাবিয়া আর একটা ফাটা বাইং আছে, বড় বাইং। বাইং, বড় বাইং আছে। এটা ইনো গ্রাম্য পরিবেশে মাছর বাজার দেখতা পাররা আপনারা। কই মাছও আছে ইনো। ওগুনটা কত অইতাম আরো? 500 রাখিলাও। ভাইয়ে দেখতা পাররা 500 টাকা দি মাছ ওগুন নিছইন। আসসালামু আলাইকুম ভাই, মাছ কত দি নিলা এখন ভাই? ভাই, 500 টাকা দি কেজি ভাই। 500 টাকা, ইটা কি জাত মাছ ভাই? ভাই, ই তো বাইং মাছ, লোকাল মাছ, এর লাগি লইছি। লোকাল মাছ? জি। দেশি মাছ মিলে না? জি, দেশি মাছ মিলে, এর লাগি আইছি ওখানো। আর কোনটা লইছইন? মুরুগও লইছি, এরপরে আপনার লতা লইছি, পাহাড়র লতা। মুরুগ কি জাত মুরুগ লইছইন? ওটা উল্টা পাকার। উল্টা পাকার? জি। মুরুগর নাম নি উল্টা পাকার? উল্টা পাকার মুরুগ। কত নিছে মুরুগ? মুরুগ লইছি 600 টাকা দি। পিস? একটা। একটা লইছে? জি। ধন্যবাদ ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসলে দেখতা পাররা ভাই মুরুগও লইছইন, মাছও লইছইন। ওগুন দাম চলের 500 টাকা। ও ভাইয়ে দাম করছইন 500। তুমি কোন জায়গা থেকে আইছো? আমি আইছি নবীগঞ্জ থেকে। নবীগঞ্জ থেকে? ইনো আইছো কিতার লাগি? এখানে আইছি বাজার দেখতে আইছি, বেড়াইতে আইছি। বেড়াইতে আইছো? এর আগে আইছলায় নি? না। আইছো না? না। কিছু কিনছো নি? কিনছি। কিতা কিনছো? টমেটো, এর মাছ, ওটা কিনছি। মাছ কত আন কিনছো? 1 কেজি নিছি ছোট মাছ। কত নিছে 1 কেজি? ও, নিছে 500 টাকা। 500 টাকা। কি জাত মাছ? ছোট মাছ। ও, ছোট মাছ। নাম নাই মাছর? ও, ইছা। ইছা। আচ্ছা, ধন্যবাদ ভাই তোমারে। ও দেখউক্কা, এইটা দেশি শিং মাছ না নি চাচা? দেশি শিং মাছ। ও দেখউক্কা, কিরকম লাফানি দের। আপনারা অনো আইলে কিন্তু নিতা পারবা ও শিং মাছগুলা। ও দেখউক্কা, কি জিতা মাছ আপনারা দেখতা পাররা। এনে কই মাছও দেখতে পারাম। ও দেউক্কা মাছ কিরকম ফালার। ও দেউক্কা চাচা অন্তনে তুলিয়া হনো নিয়া থইরা। ইতা গাই মারে না নি? তা ও যে নিয়া রাখছইন অনো, ওগুন কত? কুঙ্গুই? ও যে ওগুন। কুঙ্গুই? হিঙ্গিনি? শিং মাছ 400 টাকা। 400 টাকা? জি। এনে কতখান অইবো? কতখান ওজন করছি না। আপনার ওগুন কিতা ওগুন? 400 কই। কই মাছ না? জি। এগুন কত? এগুন 300, একবারে 200 টাকা পাইবা। আর ওগুন কত? একবারে 200। ওগুন? এগুন একবারে 550। 550। আপনার ইনো তো দেখরাম সব জিতা মাছ। জি, জি, জিতা মাছ। তাজা। প্রায় সময় ব্যবসা করেন নি? জি, জি। এনো ব্যবসা করি। ভাইর নামটা কিতা? আমার নাম মর্তুজ আলী। ও দেউক্কা, মর্তুজ ভাইর কাছে আপনারা আইলে ইনো দেশি শিং মাছ, বাদে কই মাছ, আর হিটা কিতা সিলভার আর রুই মনে হয় না নি? তেলাপিয়া কথা। হকলতা মিলে ভ্যারাইটিস। ও দেউক্কা, মানে দেশি যত মাছ আছে ইনো আইলে পাইবা। এক ভাইয়ে কইছইন কিতা জানইন নি? কইরা ফ্রান্স পাঠাইতে পারবা নি মাছ? না, অত দূরে পাঠাই দিত না রে ভাই। অত দূরে পাঠাই দিত না। কয় দেশি মাছ বুঝি তাইন তাইন বিদেশ থেকে মিক্স করা। তাইন তাইন অনো আইয়া নিতে অইবো। অনো আইয়া নিতে অইবো। কইলে তো আপনারা যে ভাইয়ে কইছইন ফ্রান্স পাঠাইবার লাগি বাইরে, আপনারা অনো আইয়া নিতে অইবা, তাইন কইরা অত দূরে পাঠানি সম্ভব নায় তান লাগি। টেকা 300 দিমু দিবায়নি। 300, 400, 500 দাম আর অনো বেটাইন্তরে জিকার করো। 300 টাকা ভাই দাম করছিল, মাছর কিন্তু অভাব নাই। সাইডর দিকে খালি মাছ আর মাছ। এই আমি যিনো ঢুকছি, ইনো খালি মাছ। ও দেউক্কা মাছ। মানে খোলা বাজারে যত মাছ আছে আপনারা এনে আইলে কিনতে পারবেন। ইগুন কিতা? কান কেমন? কুচ্চা। হ্যাঁ? কুচ্চা। কুচিয়া নি? হয়, এগুলা তো আমরা বাজারো এগুলা মিলে না। মিলে না নি? না, না, ওই শুধু ওখানে এসে দেখলাম এগুলা। আচ্ছা নি? জি, আর কোনো জায়গায় এরকম দেখছি না। বাগানি যারা এরা মনে হয়। সম্ভবত মানে যারা আমরা অন্য বাগানো যারা কাজ করে, এরাও খায়। এটা কিরকম বেচো? তো ওলা পিস। হ্যাঁ? পিস। পিস কত? পিস হলো 200, 250। 200, 250। একটা নি? এটার নাম কিতা কও চাই? কুচিয়া। কুচিয়া। ও দেউক্কা কুচিয়া তারা বেচের। পিস বেচো নি 200, 250? এগুলা তো রপ্তানি করা হয়। হ্যাঁ? এগুলা আমাদের দেশ থেকে রপ্তানি করা হয়। কোন জায়গা বেচো? বাইরের দেশ? এই যে বাইরের দেশে এগুলা প্রচুর মুদ্রা অর্জন করা যায়, বুঝছেন? আমি জানতাম না যে এগুলা মার্কেটও আমাদের বাজারে আছে বলে। তাহলে আমি যতটুকু জানতাম ছোটোবেলা থেকে এই পর্যন্ত বুঝতাম যে এগুলা রপ্তানি করা হয় শুধু। এই বাজারে প্রথম আসছি, আইসা দেখলাম যে ওগুলো আমাদের বাজারে মিলে। মিলে? জি। দাম জিগাইছেন নি আপনি? না, দাম জিগাইছি না অবশ্যই। দেখতে তো ফুল ঠিক সাপর মতো লাগে। জি, এগুলা সাপের মতোই লাগে। এগুলা আমাদের দেশেও অনেকগুলা খায়, তো বিভিন্ন রোগের এগুলা ওষুধ হিসাবে ব্যবহার হয়। বিভিন্ন রোগের ওষুধ হিসাবে ব্যবহার করা হয়। জি, মানুষের অনেক উপকার হয়। দাম স্যার, ও পিচ্চি 100 টাকা, ও মহিলা গেছে। বাজার দেখিয়া পুরানা দিনর কথা মনে অইলো, শিপু আহমদ। ও দেউক্কা, এগুলা নাম কিতা কইছেন ভাই এটা? এগুলার নাম কুচ্চা ভাই। কুচিয়া, ওই দেউক্কা, কুচিয়া, এটার নাম। ও দেউক্কা, এটা পিস বেচের 100 টাকা। ও সারা তোমার নি? ও। বহুত জিনিস কিন্তু মিলে কিন্তু এ বাজারে। শুটকিও আছে। ভাই, ইতা কিতা ভাই আপনার না? এগুলার নাম কিতা? এগুলার নাম কুচ্চা বা। কুচ্চা নি? হ্যাঁ। তো কিরকম বেচেন? ইটা তো বাগা হিসাব বেশি। বাগা হিসাব? হয়। বাগা কত? বাগা 200, 300, 400 বেশি। বাগা 200, 300? হয়। ওগুন কিতা এক বাগা নি না? ওগুন এক বাগা। আর ওগুন কত সারা? ওগুন তো 200-250 যাইব। 200-250। ধন্যবাদ ভাই আপনারে। দেউক্কা কুচিয়া, দেউক্কা শুটকি। বিভিন্ন জাতের শুটকি আছে দেখউক্কা। মানে শুটকি কিনতে পাইবা আপনারা আইলে। ইনো দেখলাম লটিয়া শুটকি আছে, বিভিন্ন জাতের শুটকি আছে ইনো। আপনে কিনছইন নি শুটকি? কিনছইন? হয়। কিতা কিনছেন? অত শুটকি দল লইয়ার। এই দল কত কইছেন দাম? এই দল আপনার 400 টাকা কেজি। 400 টাকা কেজি? কেজি। বুঝছি। তো কম আছে। লন্ডন শুনলাম 2000, 2500 কেজি। ওই অইব, কারণ ইন থাকি তো তারা মালটা তৈরি করিয়া হবাদি পাঠায়। পাঠায়। তারা তো একটা খরচ আছে। বুঝছি। বুঝছেন? ও খরচর বিনিময়ে ইনো একটু দাম বেশি হয় আর কি। আপনে কিতা মনে করেন, দাম ঠিক আছে নি? হ্যাঁ, ইনো দাম ঠিক আছে। দাম ঠিক আছে। হ্যাঁ, ইনো দাম ঠিক আছে। আর ইন থাকি ইনো যাওয়াটা ইখান অইলো আরো বিষয়। খরচ, কস্টিং খরচ আছে। কস্টিং খরচ আছে। বুঝছি। এই যে ভাই আছে, বিভিন্ন জাতের কিন্তু এই শুটকি আছে, আপনারা আইলে অন্তত শুটকিও নিতে পারবা। লটিয়া কত করি বেচইন ভাই? 100 গ্রাম 70 যদি হয়, তাইলে 700 টাকা কেজি। অউ দেখউক্কা লটিয়া মাছ, ইটা 700 টাকা কেজি। আর হিদল কত করি কেজি? 400 টাকা আছে, 500 টাকাও আছে। তা নিতে পারবা আপনারা আইলে। এই দেখউক্কা কাঁচা বাজার, ওপেন বেচা হয় সব কিছু। আসলে আমার গেছে ভালাই লাগে অউ বাজারে। আমিও ছোট থাকতে আইছি, তো কই আছে, কাটা গজা, বিভিন্ন জাতের জিনিস, এই দেখউক্কা ঝিঙ্গাও আছে। ঝিঙ্গা কত করি বেচইন ভাই? ভাই, 50 টাকাও বেচরাম, 40, 45, এরকম। জি। ক্ষেত থাকি তুলে? জি, জি, ইটা নিজর ক্ষেতর। ইটা কিতা শাক? জি, ইটা পাট শাক আপনার, নালি শাক কইলে। নালি শাক ইটা কত করি বেচইন? ইটা 10 টাকা পিস আপনার। 10 টাকা আটি? জি। ধন্যবাদ ভাই, অউ দেখউক্কা। ইনো আইলে আপনারা আর দেশি ঝিঙ্গা, তারপরে নালিয়া শাক নিতে পারবা। বিভিন্ন জিনিস আছে। অউ দেখউক্কা, খুব ব্যস্ততম বাজার। অউ দেখউক্কা, শাড়িও দেখরাম ইনো আছে, শাড়ি আছে। তারপরে আপনার এই লুঙ্গি আছে, তারপরে ব্লাউজ, পেটিকোট সব কিছু কিন্তু ইনো কিনতে মিলে। প্রতিটি মলম 20 টাকা, 20 টাকা। আপনার দাউদ, eczema, big house. দাউদ, eczema, big house. বিশেষ করে এই যে বাড়িতে মা বোনদের এক ধরনের দাউদ হয়, মাজায় কিংবা কোমরে হয়, মহিষা দাউদ বা কোচ দাউদ বলেন, চাক্কা চাক্কা দাউদ হয়, এক জায়গায় হয়, সারা গায়ে ছড়ায়। আপনার হয়েছে, ও দেখতে পারা, ও দেখতে পারা। ও দেখউক্কা ভাই, কয়টা মুরগ লইছইন ভাই? তিনটা মুরগ কিনছি, দুইটা মুরগ আর একটা মুরগা ভাই কিনছি, ও দেখো। কত করে কিনছেন? দুইটা কিনছি আপনার অইলো গিয়া, একটা কিনছি 700 টাকা দি, আর দুইটা কিনছি 1000 টাকা দি। দুইটা কিনছেন 1000? জি। তিনটা মোট কত হলো? অইলো গিয়া আপনার 1700 টাকা পড়ছে। জি। কম পড়লো না বেশি পড়লো? এই হিসাবে তো লাগের আপনার মোটামুটি কম লাগের। কম লাগে। বাজারো আরো বেশি দাম। বাজারো আরো বেশি দাম আছে, আর সবর তো সমান নায়, কারণ বাইরেরও মুরগ আছে, আর যেরা ফালে আর কি, এরা একটু কম বেচে, আর যেরা ব্যবসায়ী আর কি, ব্যবসায়ী এরা কিনিয়া আবার বেচাত লাগি যায়। তারা অনর কাইনা দালাল চক্রও আছে একটা, যে তারা আমার কাছ থাকি কিনলো, কিনিয়া গিয়া আবার গিয়া অন্য জাগাত গিয়া বইয়া তারা আরো 200 টাকা বেশি লাভে বেচলো, বুঝছইন নি? ওই লেগে তারা ইনো একটা চক্র আছে, দালাল চক্র আছে, যে চক্রটা মনে করউক্কা ওখান থাকি কিনিয়া আরো 200 টাকা লাভে আর কি অন্য জাগাত নিয়া বেচলো, একটু হরিয়া গিয়া বেচলো 200 টাকা লাভে, বুঝছইন নি? ওলা কোন জায়গা থেকে? আমরার বাসা শিবগঞ্জ, সিলেট শিবগঞ্জ। জি, জি। প্রায় সময় আইন নি? প্রায় সময় আই, এমনে ঘুরিয়া উড়িয়া যাই, ভালা লাগলে নেই। আজকে ভালা লাগছে দেখে? আজকে ভালা লাগছে, নিছি ভালা। আর কিছু কিনছইন নি? না, আর কিছু কিনছি না, কিনছি না আর। ভাইর নাম কিতা? রাসেল। ধন্যবাদ রাসেল ভাই। ও দেখউক্কা, রাসেল ভাই মোরগ লইছইন তিনোটা 1700 টাকা দিয়া। জি? আচ্ছা, ও দেখউক্কা, তাইন তিনটা কিনিয়া যাইরা 1700 টাকা দিয়া। ভাই শিবগঞ্জ থাকি আইছইন, ও দেখউক্কা, দেশি সবজি টবজি যা আছে সব কিছু। প্রতিটি মলম 20 টাকা, 20 টাকা। এই যে এখন গরমের টাইম, ও দেখউক্কা, আরো আছে সব কিছু। ভালো শরীরে চুলকায়। আপনার রানে কানে, বীজ আছে, সব কিছু আছে। চিপায় চাপায়, সারা শরীরে আপনার খাউজানি, চুলকানি, বিচি পাঁচড়া, গোটাগাটি ঘা পাঁচড়া ভরে গেছে। চর্মরোগ চুলকানি কিন্তু একটা মজার রোগ। যখন চুলকানি শুরু হয়, মনে হয় 70 টাকা রোজের কামলা লইয়া চুলকাই। কি যে ভালো লাগে চুলকাইতে, হায় রে মজার চুলকানি। চুলকানির টাইমে মনে হয় মরণ চান্দের রসগোল্লা খাচ্ছেন আর কি, এত মজা। চুলকাইতে চুলকাইতে চামড়া তুলা ফালাইছেন, ভালো জাগা চুলকাইয়া ঘাও কইরা ফালাইছেন। চর্মরোগ চুলকানি তো দূরের কথা, একটা ঘামাচির বিচি পর্যন্ত আপনার গায়ে থাকতে পারে না একটি পাগলা মলম ব্যবহারে। চুলকাইতে চুলকাইতে চামড়া তুলা ফালাইছেন, দামি দামি লুঙ্গিগুলা এক সপ্তাহ পরতে পারেন না, চুলকাইয়া চুলকাইয়া ছিঁড়া ফালাইছেন। নতুন নতুন প্যান্টগুলার পকেট নাই, চুলকাইতে চুলকাইতে ছিঁড়া গেছে। টাকা পয়সা এদিকটা থন, ওইদিকটা পরে, ডাইরেক্ট হয়ে গেছে চুলকানির যন্ত্রণায়। আমি বলছি, আসুন আমার ভ্রাম্যমাণ গাড়ির নিকট। এখন চুলকানি আছে, চুলকাইয়া মলমটা লাগাবেন, 2 মিনিট টাইম, আপনার চুলকানি বন্ধ। দুই থেকে তিনবার ব্যবহার করবেন, চর্মরোগ চুলকানি তো দূরের কথা, একটি ঘামাচির বিচি পর্যন্ত আপনার গায়ে থাকে না। এটা পাগলা মলম সারা বাংলাদেশে ব্যাপক সুনাম অর্জন করেছে। চর্মরোগের আরজাইল পাগলা মলম। প্রস্তুতকারক টিপু কেমিক্যাল কোম্পানি, যাত্রাবাড়ি, ঢাকা। প্রতিটি মলম 20 টাকা, 20 টাকা। ভাই, কোনটা মলম, কোনটা? চামড়া তুলা ফালাইছেন, ভালো শরীর খাউজাইয়া, চুলকাইয়া, ঘাও বানাইয়া ফালাইছেন। মাত্র দুই থেকে তিনবার লাগান। 20 টাকা। এটা লাগাইলে কমে নি ভাই? আল্লাহ কমাইতা। দেখুন আমাদের মলম। রোগ দিছে আল্লাহ, মাফ করার মালিক আল্লাহ। আপনে কিতা কিতা বেচইন আর কিতা কিতা বেচইন? ও তো উন্দুরর মুরগর ও শেষ। একটি বিজ্ঞাপন আপনার পকেটে রাখেন, যদি কখনো পারেন। নামটা কি? 10টি টাকার আমার নাম সেলিম। টিপু কেমিক্যাল কোম্পানি থেকে সেলিম ভাইর কাছে আইলে আপনারা নিবা। একটি মলম আপনি কিনে নিয়েন, দুই থেকে তিনবার ব্যবহারে আপনার চর্মরোগ চুলকানি ভালো হয়, 3 থেকে 4 দিন ব্যবহারে আপনার দাউদ বিগ হাউস ভালো হয়। পাগলা মলম, প্রতিটি মলম 20 টাকা, 20 টাকা। তবে ভুল বুঝবেন না, বাড়িতে যায়া এই মলমটাকেও মাথায় লাগাবেন না, আপনার মাথা ব্যথা সারে না। ভাঙা, মচকা, বিষ, ব্যথা, আঘাত পাওয়া, চোট পাওয়া ভালো হয় না। চোখে এবং মুখের ভিতরে দেওয়া নিষেধ। আপনার মাথার চাঁদি থেকে পায়ের তালু পর্যন্ত চামড়ার উপর যে সমস্ত রোগ হয়, চর্মরোগ, আর যে কোনো চর্মরোগে এটা ব্যবহার করবেন, আশ্চর্য ধরনের কাজ করবে। খুজলি পাসরা দাউদের জন্য, বিচি পাসরা গোটাকাটি ঘার জন্য, আপনার রানে কানে আঙ্গুলের চিপায় চাপায় সারা শরীরে আপনার খাউজানি, চুলকানি, বিচি পাসরা, গোটাকাটি ঘা পাসরা, লোমকুণ্ডলিতে ভরে গেছে, একটি পাগলা মলম আপনি ব্যবহার করেন। প্রস্তুতকারক টিপু কেমিক্যাল কোম্পানি, যাত্রাবাড়ি, ঢাকা। প্রতিটি মলম 20 টাকা, 20 টাকা। আমাদের মলমটার একটাই মাত্র দোষ, দাম একটু বেশি। বর্তমান বাজারে 2 টাকা, 3 টাকা হলে বড় বড় মলমের কৌটা পাওয়া যায়। বাড়িতে যায়া গালাগালি করেন। রাস্তাঘাটে যারা লেকচার করে বিক্রি করে ভালো না, সিটার বাটপার লম্বা লম্বা লেকচার। আমি বলি ভুলটা আপনার, কারণ 2 টাকা, 3 টাকায় সর্বনিম্ন অইন্য আমার উদ্দেশ্য অইছে গিয়া দেখাইলাম আপনারারে, গ্রামর বাজারে দেখরানি কত ধরনর মলম বিক্রি অয়। অউ মলমর নাম জিগাইলাম, তাইন কইরা পাগলা মলম একটার নাম। আর মাইকও দেখরাম, পাগলা মলম করে, ওই দেখউক্কা, তান দোকান। আঁশ উঠি গেছে আমার অত সময়। মাততাম পারছি না, কই আপনারারে হুনাই, ওই দেখউক্কা আঁশ, দেখরা আঁশ, দেশি আঁশ। ওই দেখউক্কা, মুরগ দেখতা পাররা, কত জাতর মুরগ। মুরগ দেখতা পাররা, মুরগও বিক্রি অয়। আসসালামু আলাইকুম। ভালা আছইন চাচা? জি, ভালা আছি। আপনি ভালা আছইন? জি, ভালা। এখন মুরগ কত করি বেচরা? ইটা 200-250 টাকা গোটা বেচি সোনালি। গোটা সোনালি। জি। শেরালি মুরগ আছে নি আপনার? শেরালি মুরগ আনিয়া বেচছি, আজকে আনছি না আপনার। আছে ওগুলা। কত করি? 2000, 3000, মুরগি 1500, 1600, 1000, তা বুঝি বুঝি আপনার। আর ইটা কত কইছইন? ইটা 200-250 টাকা গোটা বেচি। গোটা বেচি। ইটা কি জাত মুরগ? সোনালি মুরগ। ইটা দেশো ফার্ম দিছে, ফার্ম মনে হয় ইটা সোনালি ফিড খায়, এর লাগি ফার্ম কয়। ধন্যবাদ। ইনো দেখা মুরগ। ইনো যেগুন দেখছিলাম, এগুন সোনালি। এটা মুরগর কিন্তু অভাব নাই। ইটা কিতা মুরগ ভাই? ভাই, ইটা সোনালি মুরগ। সোনালি মুরগ। ইটা কত করি বেচো? ইটা তো 250 টাকা পিস। পিস 250? পিস 250। গোটা 500? গোটা 500। মানে প্রচুর মুরগ। আঁশ কত করি চাচা বেচইন? আঁশ 200 টাকা পিস। 200 টাকা পিস। জোড়া 400? জোড়া 400, 400। কম নাই? আর কম নাই একদম, বাটার রেট। ইনো জোড়া 400 টেকা আঁশ। দেখছি, দেখছি। আরো বহুত কিছু আছে বাজারো, আইলে আপনারা নিতে পারবা। ও দেখা আঁশ, রাজহাঁস, সব কিছু আছে। ও দেখা সব জাতর ইয়ে আছে, সব কিছু আছে। আপনারা চাইলে নিতে পারবা। শেরালি মুরগ আছে নি ভাই আপনার কাছে? আমরা ভিউয়ার্সে কইছইন শেরালি মুরগ দেখাইতাম, কোনটা? শেরালি। কোনটা নি? ওই তো। শেরালি মুরগ। এক ভাইয়ে কইছলা শেরালি মুরগ। আর ওগুনো নি ভাই? জি, ওগুনো। ওগুনো। ইটা কত করি বেচইন? ইটা মানে 2000, 2500, 3000। 2000, 2500, 3000। জি, জি। পিস নি না জোড়া? Piece, piece. Piece. জি। ও বাজি আছে 1500 টাকা জোড়া। ও, 1500 টাকা। জি। জি। পিস 1500। পিস 1500 দাম পড়বে। না, এক জাত। এই যে, জি। কম বেশ নাই নি না পুরা? কম বেশ আছে, থুড়া কম বেশ আছে। ও বড়টা কত? ও বড়টা নিতে হবে একবারে 2000 টাকা। একবারে 2000? জি। এটা মুরগি ডিমও আছে। মুরগির ডিমও আছে নি? জি। মুরগা আছে, বেশি বেশি। বুঝছি, এক ভাইয়ে কইছইন মানে লাস্ট কত পারা যাইব? ভাইয়ে কমেন্ট করছইন, শিপু ভাই। জি। এটা লাস্ট একবারে 1800 টাকা পারবো। লাস্ট 1800 পারবা। জি, আর এইটা 1200 টাকা করে, মানে হগু বাদে। হগু বাদে। বুঝছেন, ও তিনোটা 1200 টাকা। এইটা একবারে 1500 টাকা করে। হগু 1500 টাকা। জি। ও দেখো, ও মুরগটা, শেরালি মুরগটা 1500 টাকা অইলে নিতে পারবা। আর ওগু অইল গিয়া 1200 টাকা অইলে নিতে পারবা। আর ওগু, এগু 1500 টাকা। 1800 টাকা লাস্ট। ও দেখো, বাক্কা বড় মুরগ, খাঁচার ভিতরে। দেখি ভাই, একটু বড় কা। আর এগুন কত কইছেন ভাই? না, লাস্ট 1200 টাকা হবে। 1200 টাকা। এটা কিতা নাম? শেরালিও। শেরালি না নি? জি। ও দেখো, যে ভাইয়ে কইছেন শেরালি মুরগ, এগুন একবারে 1200 টাকা অইলে নিতে পারবা। আসলে খাঁচার ভিতরে দিয়া ক্যামেরা নিয়া দেখাইরাম, দেখতা পাররা নি একটু জানাইবা। ও দেখো, ভাইয়ে জানাইছেন। আসলে সব কিছুই আছে কিন্তু এনে। ওই দেখো, দেখতা পাররা কত বড় বাজার। ওবা, খরগোশ কিতা লইছো নি না বেচতায়? লইছো? কত দি লইছো খরগোশ? 300 টাকা। 300 টাকা নি? জোড়া কত চাইছে তোমার কাছে? 1200। 1200 টাকা। এক রেট 300 নিছে তোমার কাছে? জি। এটা একটা খরগোশ, 300 টাকা নিছে গোটা। খুব সুন্দর লাগের খরগোশটা। দেখরা নি আপনারা, ক্লিয়ার জানাইবা। এটা আঁশ। এটা আছে আঁশ, দেখতা পাররা, খুব সুন্দর আঁশ। মানুষে দেখে, ওই দেখো, সব কিছু আছে। ইটা মুরগ কত করি বেচো? 800 টাকা জোড়া। 800 টাকা জোড়া। আচ্ছা, ইটা কি জাত মুরগ? সোনালি। সোনালি। ধন্যবাদ, যাও। ওই দেখো। আঁশ দেখতা পাররা, দেশি আঁশ। আঁশ মুরগির আওয়াজ হুনতা পাররা। 280 টাকা পিস। ভাই, আঁশ লইলিছইন নি? অগুন লইছইন না কিতা? এগুন কত দি লইছইন ভাই? এগুন তো ভাই 500 টাকা করে দিলাইছইন। 500 টাকা? জি। জোড়া 500 নি? জোড়া 500 টাকা, আওয়া। আওয়া। পানির দামে যার কি বলে, হ্যাঁ? বন্যায় যাওয়ার বাদেও টেকা রইছে বাবা, পানির দামে গেছে না। ভাই, কোন জায়গা থেকে আইছেন? আমি শাহপরান থেকে। শাহপরান। জি। আপনার কাছে কিতা লাগে, কম না বেশি? আমি আসলে কিনি না, আমি বাইরে খাওয়ার লাগি, বিদেশ খাইতে পারি নিলাম। জোড়া কত নিছে? 500 টাকা করে। 500 টাকা। যা। ভাইর নামটা? মহিন, মহিন আহমেদ। ও দেখো, মহিন ভাই লইছইন জোড়া 500 টাকা। আর ও চাচা বেচরা, পানির দরে বেচরা। ইটা পানির দরে নি? জি ও চাচা, পানির দরে কি ভাই কই? একটা আঁশে তো আমরা 250 থেকে 300 টাকা প্রতি পার পিস খরচ আছে। বর্তমানে আমরা বাড়িঘর বন্যায় নিছে বাওয়াইয়া। কোন জায়গাত আপনার বাড়ি? বাড়ি? আমার বাড়ি সৈলথাবাড়ি নন্দীরগাঁও ইউনিয়ন, গোয়াইনঘাট থানা। গোয়াইনঘাট থানা। জি। এই হিসাবে আমরা ব্যস্ত আছি, আমরা গর্ব আমি মুরো। জি, পানির নিচে। এখন কই থাকো? আছি বর্তমানে বাড়িত। আর খাদ্য তো দেওয়ার মতো নাই, পয়সা দি কিনা খাদ্য কত দিবেন, দেওয়ার মতো সম্ভব নাই। সম্ভব না। না, ও এর লাগি ব্যস্ত আছি। এটা কত করে বেচেন জোড়া? জোড়া আমরা 550, 500। আর আলি? আলি 1100, 1000। আর বেশি নিলে কম রাখা হয়েছে? জি না, আর কম নাই। আমি 500র নিচে আইবো বেশি না, জোড়া। 500র নিচে বেশি? জি না। আবার কেউ থেকে পাইলে 550 রাখি। এক রেট। আপনার এই বাড়িতে পানি দিচ্ছেন কে, সরকারের পক্ষ থেকে কোনো ত্রাণ পাইছেন? জি না। পাইছেন না? আপনি যাইয়া মাতউক্কা ক্যামেরা। ঠিক আছে। আপনার পিছনে দেখলাম বাগান, চা বাগান। ইনো আইছি, আমি তো খাদিম বাজার আইছি। মাল আঁশ বেচা লাগি আইছি। আঁশ বেচা লাগি। এর আগে আইছেন নি? আগে আরো দুই বাজার আইছি। আরো দুই বাজার। গত রবিবারও আইছি, এর আগের রবিবারও আইছি। এর আগের রবিবারও আইছি। জি অয়। বেচা বিক্রি কিরকম আপনার? মোটামুটি ভালা, আলহামদুলিল্লাহ। ভালা আছে। জি। ধন্যবাদ চাচাকে। আসলে তান কাছ থেকে যদি আঁশ নেইন, তাইলে একবারে জোড়া 500 টাকা। ভাই, লইছেন নি কোনটা? আমরা ভাই মুরগি আনছিলাম দুইটা। মুরগি দুইটা আনছেন? মুরগির সামনে যাও, মুরগির সামনে যাও। দুইটা লইছেন নি মুরগি? আনছি ভাই বেচার লাগি। বেচার লাগি? জি। কি জাত মুরগি? দেশি। দেশি। বেচছেন নি? জি না, দাম দর অইছে, দাম দর আর কি, অর আর কি। কত দাম চাইছেন? আমি চাইছি দুইটা 1000। কি জাত মুরগি দুইটা? দেশি। ডিমালা, ডিমালা মুরগি আর কি, বেটি, বেটি মুরগি। কত দাম চাইছেন? 1000? ভাই, দাম তো কম চাইয়ার আর কি, এটা তো মানে 600-700 টাকাও বিকে। বড় আছে? বড় মুরগি, বড় ডিমালা মুরগি। এই বাজারে কিতা কিতা মিলে ভাই? এখানে তো আঁশ, মুরগি, গরু, ছাগল, এভরিথিং, মানে এভরিথিং যা থাকে আর কি, বাজারে সবটাও মিলে আর কি। আঁশ, মুরগি, গরু, ছাগল, খরগোশ, কবুতর। সবটাও আছে আর কি। আইছেন নি এর আগে এই বাজারে? আমি এই বাজারে মানে প্রায় সময় আই আর কি। এই সপ্তাহে আমরা সপ্তাহে। ধন্যবাদ। ভাই, নামটা? জহির ইসলাম। আসলে জহির ভাইও মুরগি লইয়া আইছইন দুইটা, আর মুরগির দাম চলে, ও তো তার রাজহাঁস। এ রাজহাঁস কত করি ভাই? হ্যাঁ? এ রাজহাঁস। কোনটা যাস? হ্যাঁ? 3400 টাকা জোড়া। 2500 টাকা জোড়া। তো বাক্কা বড় বড় দেখা। গোটা পড়লো কত? 1700 কত? 1700 করি জোড়া, না নি? দেখি তাই এক রেটে বেচে না, কম আছে? কম আছে, যা আপনি যা কইয়া দিবা। কম আছে? জি। লাস্ট রেট কত? 1500। 1500 টাকা জোড়া। জি। না, পিস। ও তো কাইনো 1500 টাকা পিস অইলে নিতা পারবা আপনারা। বাক্কা বড় আছে রাজহাঁস। জোড়া তাইন এমনে চাইন 1800 টাকা দাম, আর কম দিয়া নিতা পারবা, 1500 টাকা পিস অইলে নিতা পারবা। আর জোড়া 3000, না নি? আর ইটা আঁশও বেচইন নি কমে? জি। কত করি আঁশ? 600 টাকা জোড়া। একবারে নিলে 500। জোড়া? জি। এই আঁশও জোড়া নিলে 500 টাকা ভাইর কাছ থেকে নিতে পারবা। আসলে দেশি যত জিনিস আছে, এগুলো আইলে পাইবা আপনারা। দাম করছেন নি ভাই? জি, দাম করে 700 টাকা কই, আর দিরা না। কোনটা? ও দুইটা। ও দুইটা নি? জি, জি। জহির ভাই, জহির ভাই। জহির ভাইর দুইটা। ও ভাই, ওগুন নি 1000 টাকা দাম চাইছিলা। ও ভাই, মানে ও দুইটা মুরগ লইয়া আইছলা, 1000 টাকা দাম চাইছইন। আপনি কত কইছেন? 700? 700 কইছি, পাতলা ভাই, দামে অর না তো। অর না? জি না। আর বাড়বা নি না, ও জায়গা তো? না ভাই, দেখি আর বেশ বাড়ার খেয়াল উয়াল নাই, থুড়া বাড়লে বাড়মু। আর কিতা লইছেন নি? না, আঁশ দেখি আর ভাই, যদি পাই তে আঁশ লইমু, আর নাইলে মুরগ লইয়া যাইতাম গি। মুরগ লইয়া যাইতাম। জি। মুরগর রেট কম আছে না? মুরগর রেট বাড়াইলে, আঁশর রেট কম। রাজহাঁস, আর ও রাজহাঁসগুলো কত দেখতে ভাই? তাই না, দুইটা বড় বড় রাজহাঁস দেখলাম। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। রাজহাঁস কত করে বেচেন? ভাই, ইটা তো আমরা 2000 চাইরাম একটা পিস। একটা পিস? জি অয়। 2000 চাইরা? জি অয়। বিক্রি 1500 অইলে বেচিলিমু কটা। 1500, বুঝছেন নি? 1500 পিস অইলে বেচিলিমু। জি অয়, 1500 পিস অইলে বেচিলিমু। একবারে কত? আমরা ভিউয়ার যদি আপনার কাছ থেকে আইয়া নেই, অন্য আইয়া যদি দেখিয়া নেই, কত নিবা? একবারে বলতে 1500 অইবো। 1500 টাকা? জি অয়, 2000 দাম চাইমু আমরা। 2000 দাম চাইরা? জি অয়, 1500 অইলে একবারে বিক্রি করি দিমু। জি অয়। আচ্ছা, আচ্ছা, মানে এই হাঁসগুলা আপনারা 1500 টাকা পিস অইলে নিতে পারবা রাজহাঁস। এন 2000 টাকা দাম চাইরা প্রতি হাঁস, আপনারা 1500 অইলে নিতা পারবা তাইন কইছইন। ওই যে আঁশ। তা বাক্কা বড় বড় আঁশ। বাজারর সার্বিক অবস্থা আপনারা দেখতে পারেন। দেখছইন নি? অউ আঁশগুলা আপনারা যদি চাইন, 1500 টাকা পিস, মানে, আর জোড়া 3000 টাকা। মানুষ দেখরা নি, কি পরিমাণে মানুষ, হায় রে, এই হাজার হাজার মানুষ এনে। আসলে আমার গেছে খুবই ভালা লাগছে, আপনার গেছে কিরকম লাগছে জানি না। আমি ইনো সব কিছু চীনা আঁশ আছে আর কি ভাই। জি, চীনা আঁশ, এই তো চীনা আঁশ, চীনা আঁশ ভাই। ও, চীনা আঁশ, ঠিক আছে। এক ভাই কইছইন চীনা আঁশ, অউ দেউক্কা চীনা আঁশ। চীনা আঁশ, অউ দেউক্কা চীনা আঁশ। চীনা আঁশ কত করি বেচইন আপনারা? 2500 টাকা দাম। জি? 2000 টাকা অইলে ছাড়াই দিমু। দাম চাইরা 2500। 2000 অইলে ছাড়াই। এক ভাই লেখছইন যে চীনা আঁশ আছে। আছে আমার। চীনা আঁশ নাই। ও, চীনা আঁশ আছে আমার কাছে। মানে, 2500 অইলে ছাড়ি দিবা। আর কম নাই? না, 2500 না, 2000 অইলে ছাড়াই দিমু, 2500 দাম চাইরা। দাম চাইরা? জি। 2000 অইলে ছাড়ি দিবা, অউ দেউক্কা মা, বাক্কা বড় বড় চীনা আঁশ, অউ দেউক্কা, 2000 অইলে ছাড়ি দিবা, আঁশগুলা দেখতা পাররা। খুব বড় বড় চীনা আঁশ। পিস 2000 টাকা। আর কম নাই নি? এক রেট নি? না কিছু কম বেশ আছে? কম বেশ আছে না নি? কম বেশ তো আছে। না, আপনে তো কইছইন 2000, কই আরো কম বেশ আছে নি? আছে না নি? চাইছি 2500 টাকা, 2000 বা 1800 টাকা অইলে ছাড়াই দিমু। মানে 2000, 1800 বা মাতিয়া আপনারা থুড়া কম বেশ করিয়া নিতা পারবা অউ আঁশ, চীনা আঁশগুলা। যদি আপনারা আইন নিতা পারবা। যত চীনা আঁশ, রাজা, সব কিছু কিন্তু আছে, আপনারা দেখতা পাররা, সব কিছু কিন্তু পাইবা। সম্মানিত ভিউয়ার্স, আমি আপনারারে ইনো সম্পূর্ণ বাজার অত সময় দেখাইবার চেষ্টা করছি। আপনারা যারা আমরার লগে অত সময় যুক্ত আছলা, সকলরে কিন্তু ধন্যবাদ জানাই। আর এটা বাগান বাজার খাদিমনগর পড়ছে। আপনারা যে কেউ যদি শাহপরান মাজারে আইন, অন্তনে প্রায় 2 কিলোমিটার ভিতরে, অনেক পুরান একটা বাজার, ঐতিহ্যবাহী বাজার, অনেকের কাছ থেকে জানতাম পারছি ব্রিটিশ আমলের বাজার। তা আপনারা অনেকে ইনো দেশি যত ধরনের সবজি আছে বা আঁশ মোরগ আছে আপনারা কিনতা পারবা, ইচ্ছা মতন আপনারা কিন্তু কেনাকাটা করতা পারবা। তো যারা আমরার লগে অত সময় যুক্ত আছলা, সকলরেই ধন্যবাদ জানাই। আমরা বিভিন্ন জিনিসপত্রর দাম কিন্তু আপনারারে দেখাইবার চেষ্টা করছিলাম, আর রেটও জানাইবার চেষ্টা করছি। শিবু আমার গেছে লোকাল জিনিস। শিবু ভাই কইছইন, আমার গেছে খুব ভালা লাগছে। এই বাজারো সব কিছু লোকাল জিনিস। জি ভাই, এই যে বাজারো আমি যা দেখলাম, আর সব কিছু কিন্তু লোকাল জিনিস, গ্রামর সব কিছুই পণ্য কিনতে মিলে। যারা ঘরোয়া পরিবেশে পালইন, তারাই কিন্তু আমি দেখলাম এই বাজারর মাঝে বেচরা। তে আপনারা যারা অত সময় আমরার লগে যুক্ত আছলা, সকলরেই ধন্যবাদ জানাইলাম। আর আপনারা পুরা ভিডিও যদি দেখইন, সামন থাকি আপনারা দেখতা পারবা, ইনো আঁশ, মুরগ, মাছ, শাক, সবজি সব কিছু কিন্তু আমি দেখাইছি, সব কিছুর রেটও জানাইবার চেষ্টা করছি। আর আমার লগে অত সময় আপনারা যারা যুক্ত আছলা, সকলরেই কিন্তু আমি সিলেট টু লন্ডন পক্ষ থাকি আমি আজগর আলী আপনারারে আন্তরিক শুভেচ্ছা জানাই এবং ভবিষ্যতে অন্য কোনো জায়গাত, অন্য কোনো সময় আপনারারে আমি দেখাইমু। আর আমার লগে অত সময় যে ভাই যুক্ত আছলা, সকলরে কিন্তু আন্তরিক শুভেচ্ছা অভিনন্দন জানাইরাম। অউ দেখউক্কা, এই এক ভাই গাছর নিচে, এটা কিন্তু আমি ছোটবেলা দেখতাম, অখনো দেখতা পাররাম, গাছর নিচে দেখতা পাররা, শেভ চলের, চুল কাটা চলের, দেখতা পাররা গ্রাম্য যে পরিবেশ, আমার কাছে আসলে কিন্তু খুবই ভালা লাগে। আপনারা দেখরা নি, খুব সুন্দর কিন্তু দাড়ি শেভর, আমার কাছে ভালা লাগে দেখতা পাররা। আসলে অত সময় আমরার লগে যারা যুক্ত আছলা, আপনারা সকলেই কিন্তু আমি সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আন্তরিক শুভেচ্ছা, অভিনন্দন এবং মোবারকবাদ জানাই। আর আপনারা যারা আমরার লগে অত সময় যুক্ত আছলা, সকলরেই ধন্যবাদ জানাই। আমি আজকের মতো মোহাম্মদ আজগর আলী বিদায় নিলাম। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।